นั่นเนาะ แล้วมันได้ออกแล้วกะตี้เก้า เออ ฟัง 104 นี่กะ เออ อนุโมทนา เจ้า สาธุ อันนี้แม่วางเนาะ เออ เจริญปอน ไหว้สาเจ้าท่านพระครู ต้องเปลี่ยนผังรายก๋านกั๋นแล้วกาบ่าเดี่ยวนี้ อันนี้อยู่ตี้ไหน แม่อยู่อุโมงค์ลำปูนน่ะเจ้า อุโมงค์ไหลไป 104 104.50 มันจะได้ยินเหรอ กูเจอแม่ไหลมันได้ยินนะ ได้ยินกะเนี่ยได้แต่ เออ เออ เว้ย แล้ว เออ เว้ย เออ เว้ย แล้วพระครูบ่ได้ออกกะกา 96 เนี่ย ก็ผ่อไปสักหว่างนึ่งกะ เนาะ อันน่ะหมอ อันน่ะกะ เออ เออ นั่น เออ นั่น เป๋นอัน เป๋นอย่างอั้น เออ ยังเป๋นอย่างอะ เออ ไหลไป ไหลซอกหาเอาเน่อ เจ้า ลองไหลซอกหา สาธุ เจ้า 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 ก็ช่วงสัปดาห์นี้ก็จะเป๋นอย่างเงี้ยเนาะ เวลาได้เวลา 3 โมงเปิ้นก็จะโทรมาเรื่อยๆ เมื่อ 2 วันก่อนก็เยียะ อาตมาเข้ารายก๋านก็จะต้องตอบกำถามเปิ้นไป อ้าว แม่สรินทิพย์ บุญเลิศเน่อ เข้ามาตางเฟซบุ๊ก แล้วก็โยมกันธิกา วิไลพร มณีวรรณ เบญจพร ใจคำ กนกพร ปันใจแก้ว แล้วก็อยู่ตางในเมืองตวย ฟังกั๋น แม่สรินทิพย์ก็อยู่กรุงเทพมหานคร นางพญากับคนป่า แม่โสภา กองสิงห์ อันนี้ฟัง 104 ชัดเจนดีวะ อนุโมทนา ประทิน สมแก้ว ชนาภา ศรีทา ท่านพระมหาบุญยม ทิตสีโร อันนี้อยู่จังหวัดตาก แม่สอด แม่สอด จังหวัดตาก ท่านพระครูสมุห์ วิศวัตร วรกิจโจ โยมหทัยทิพย์ นุชดาพร อุปนันท์ อนุโมทนา เจริญปอน เจริญปอน สายโทร รถตู้เน่อ สายโทรจุด 75 น่ะ อ๋อ อันนี้อยู่ไหนแม่ อยู่บ้านโฮ่งเจ้า ฟัง บ้านโฮ่ง เจ้า บ้านโฮ่ง บ้านหยัง บ้านศรีปทุมเจ้า บ้านศรีปทุม เจ้า ศรีปทุม อำเภอบ้านโฮ่ง ฟัง 98 เจ้า ชัดดีก่อ ชัดดีก่อ เจ้า เจ้า ขอบคุณเน่อ เจ้า สาธุ อันนี้เปิ้นอยู่ศรีปทุม ติดต๋ามฟังสถานีใหม่ตี้ 98.75 อ่ะ ขอบคุณเนาะ แม่หทัยทิพย์ แล้วก็ประทิน สมแก้ว โยมบ่ได้พิมพ์พิกัดว่าอยู่ตี้ไหน แม่ชีจิตรพานี อู่ทอง แล้วก็แม่ชีวิไล แม่เดือนเพ็ญ ทิมว่าง มัทนา มัทนา อำพันธ์ แล้วก็มีท่านหัวหน้าอดุล อดุล กัญจนประโชติ ท่านพัฒนาการ แล้วก็จันยา ชมภูคำ ติดต๋ามอยู่สันก๋ำแปง สันโก้ง ชัดเจนดีเนาะ ท่านมหาบุญยมว่าบ่าเดี่ยวนี้อากาศครึ้มๆ อนุวัฒน์ ศรีรัตน์ 104 ธรรมะคลายเครียด อรพิน ใจธิกร ไพทอง คุยอภัย คุยอภัย พิมพันธ์ พินสมุทร ทิน แล้วก็อนุโมทนาแม่สุพิน ละมุด ต่อไปเดี๋ยวฮับก่อน เจริญปอน กราบไหว้สาพระอาจารย์เจ้า เจ้า พระอาจารย์ คนตี้อยู่ต๋ำบลอุโมงค์นะ หมุนไปตี้คลื่น 104.50 แล้วก็หมุนไปหมุนมา แล้วก็เอามือกำ โอ้โห เสาอากาศตวยนะเจ้า เอามือกำตวย จะได้ยินชัดเจ้า ความพยายามสูง ต้องเอามือกำตวยกั๋นแม่ เจ้า ต้อง อ๋อ ไว้ค่ะ ค่ะ สะ แล้วก็จะหายไป มีคลื่น สะก็หาย แทรกเข้า เอ็ม แทรกเข้ามา เจ้า เดี๋ยวนี้แม่ก็เอามือกำนะ เจ้า เออ ไว้อากาศ เวลาจะฟังนะ นี่ก็ได้เอามือกำ 2 ชั่วโมง เจ้า ต้องไปไหนแล้วเจ้า เออ ต้องสละให้พอ ได้ไปไหนนี่ เจ้า เพื่อความฮู้และความอันนี้อะเนาะเจ้า เขาจะได้ เออ เขาจะฟังความฮู้ เขาจะเอาความฮู้ เขาต้องใจ๊ความพยายามเจ้า อาจารย์ เจ้า ใจ๊ความพยายาม ใจ๊ความอดทน เจ้า ยินดีเน่อ เจ้า สาธุ เปิ้นก็บอกแนะนำมาว่า คนตี้อยู่ในโซนต๋ำบลอุโมงค์ก็ถ้าไหลเซาะหาบ่ปะก็หื้อไหลไปไหลมา ไหลไปไหลมา ถ้าบ่ปะเหลือแก่ก็เอามือกำเสาไว้ เอามือกำเสาอากาศไว้อี้นะ หนองจ๊อม ชัดเจนดี อนุวัฒน์ ศรีรัตน์ สุพิน ละมุด บุญเรือง พลหาร แล้วก็อนุโมทนา คำน้อย วงศ์ศรีใส อี้เนาะ แล้วก็อันนี้เจ้าไหว้สาเจ้าอะ ยายหมา จื้อยายหมา ฟังอยู่ตี้ 104 ข้าง มช. ชัดเจนดี อ๋อ สาธุ ก็ใก้เนาะ ในเวียงใก้ดี ก็ขออนุโมทนา ได้ตักญาติโยมตางเฟซบุ๊กไปแล้วก็ ช่วงสัปดาห์นี้ก็จะมีญาติโยมโทรอย่างอี้ตลอดเหมือนกั๋น ในช่วงเวลาบ่าย 3 อาจจะแต่เปิ้นเกยฟังแล้วก็ไหลเซาะหาแล้วบ่ปะ ก็จะไหลมาถาม กดมาถามว่าท่านออกละกา ออกวิทยุอยู่กา อย่างอี้นะ ก็ขออภัยสำหรับท่านตี้ฟังแล้วขาดต๋อนเนาะ จ๋ำเป๋นจะต้องได้ฮับโทรศัพท์ สะเตื้อก็คนเฒ่าคนแก่ คนเฒ่าคนแก่เปิ้นบ่ฮู้ เปิ้นบ่ฮู้ว่าอยู่ตี้ไหนอย่างใด ไหลอย่างใด อี่แม่บ่ฮู้ อี่แม่บ่ฮู้ คลื่นหยังเป๋นคลื่นหยัง ได้ยินเสียงตุ๊ก็ได้อะ อี้นะ เปิ้นบ่ฮู้คลื่นเหรอ ไปบอกเปิ้นว่าไหล 104 เน่อ 105 บ่า 104 105 หยังอะ ไหล ได้ยินเสียงตุ๊เจ้าก็เปาะ อี้นะ คนเฒ่าคนแก่ศรัทธาตังหลาย เอาละเนาะ อันนี้อยู่แม่คองก็ชัดดีว่ะ แม่คองสันป่าตองนี่นะ อยู่ประทินสมแก้ว อยู่แม่คองก็ชัดดีเหรอ ก็ขอบคุณ สมพร ใจยา อนุโมทนาตวย อย่างใดก็แจ้งผ่านระบบเฟซบุ๊กมาเนาะ พิมพ์ข้อความ แต่ว่า ไอ้นะ แต่ว่าห้ามโทรตางเฟซบุ๊ก ถ้าจะโทรก็หื้อโทรมาตางโทรศัพท์อย่างเดียว ถ้าโยมโทรตางเฟซบุ๊กนี่ มันจะลุหมดเลย วิทยุอันเฟซบุ๊กมันจะล่ม เสียงก็จะหายเนาะ จะได้แก้ไขกั๋นแถมใหม่ ถ้าจะโทรนี่ก็ขอหื้อได้โทรตางเบอร์โทรตี้บอกอย่างเดียว อนุโมทนา แถมท่านนึ่งก็แจ้งผลก๋านฮับฟังว่า อยู่กาดอยู่เน่อวะ กาดตี้หน้าค่าย ป. 1700 อนุโมทนากับโยมพัชรินทร์ สุกันโท อนุโมทนา 15 นาฬิกา 15 นาที บ่าย 3 15 นาที เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็จะได้กราบไหว้สานิมนต์ อาจ๋ารย์ท่านพระครูสุเมธ ธรรมเสวี ได้ปบปะศรัทธาญาติโยมเป๋นเบื้องต้น เสร็จเรียบร้อยก็จะได้สนทนาธรรมกั๋นเป๋นลำดับต่อไป ขอกราบนิมนต์ครับ ขอน้อมน้อมเอาคุณแก้วสามประก๋าน เป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะครูบาอาจ๋ารย์ทุกๆ รูป สวัสดีท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เจ้าของรายการสารธรรมยามแลง กระผมพระครูสุเมธ ธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี มาร่วมรายการกับท่านอาจ๋ารย์ ทุกๆ วันพุธ ก็เวลาเนี่ยเนาะ ประมาณบ่าย 3 โมงกว่าๆ หลังจากที่ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าของรายการโดยผู้ดำเนินรายการโดยได้จั่วหัวมาหน่อยก็ ประมาณ 10 กว่านาทีหรือ 20 นาที ตักศรัทธาตังโทรศัพท์พ่อง ตังเฟซพ่องอย่างแล้วก็ได้มาปะกั๋นเนาะ รายการนี้จื้อว่ารายการสารธรรมยามแลง คำว่าสาระเนี่ยก็แปลว่าประโยชน์ คุณงามความดี ถ้าอยู่ในตำรับตำราหรืออยู่ในห้องสมุด หรืออยู่ในเน็ตในอย่างนั้นก็มันแห้งๆ อยู่เนาะ แต่เอามาเป๋นกำอู้กำจ๋า หรือเอาออกมาเป๋นข้อประพฤติปฏิบัติ อันนั้นคือตั๋วสาระแต๊ๆ นั้นพวกเฮาตังหลายก็ตั้งอกตั้งใจ๋ฟังกั๋น บางทีในตำราบอกว่าอาจจะมีวาสนาฮ่วมกั๋นมา เฮาอาจจะเกยได้ยินได้ฟังมาแล้ว แต่ว่ามันมาจากตำราก็มาจากกำอู้ของคนนั้นคนนี้ก็อาจจะบ่ปิ๊ง แต่ถ้าตั้งอกตั้งใจ๋ฟังครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นมา ได้เข้าจิตเข้าใจ๋ โอ้ เข้าใจ๋แต๊เนาะเนี่ย กำอันใดตี้บ่เกยได้ยินได้ฟังมาก็ได้ยินได้ฟัง หรือกำอันใดตี้เกยได้ยินได้ฟังมาแล้ว ก็เข้าใจ๋แจ่มชัดยิ่งขึ้นไปครับ และธรรมะของพระองค์เป๋นรถอันเย็น ถ้าเฮามีความเดือดเนื้อฮ้อนใจ๋ ตุ๊กใจ๋ กระวนกระวายใจ๋ เรื่องครอบเรื่องครัว เรื่องก๋านเรื่องงาน เรื่อง สะปะละนะ ถ้าน้อมโอปนยิโก น้อมกำสอนของครูบาอาจ๋ารย์ น้อมธรรมะตี้ครูบาอาจ๋ารย์ได้มาเล่าสู่กั๋นฟัง เข้าสู่จิตสู่ใจ๋ ธรรมะของพระองค์จะไปก๋ำจัดความตุ๊กข์ ความเศร้า ความโศก ความบ่สบายอกสบายใจ๋ ตี้มันเป๋นก้อนอุ้มลุ่ม อุ้มลุ่ม บางทีเอาออกบ่ได้ อานุภาพของพระธรรมของพระองค์ ความตุ๊กข์นะจะมลายหายไปได้ แล้วมีความสะหลั้งสังกาสงสัยอันใดกาเนี่ย บางทีมันข่ำใจ๋มาเมิน เอ๊ะ เอ๊ะ มันตั้งอกตั้งใจ๋ฟัง บางทีถ้ามันต้องกั๋นมา หรือมันถูก ตี้เฮาเกยสะหลั้งสังกาสงสัย มันหลุดออกไป พรวะ มันหลงลึ่ง และประก๋านสุดท้าย อานิสงส์หรือประโยชน์ของก๋านได้ยินได้ฟัง สั่งสมของก๋านได้ฟัง ทำหื้อเฮาเกิดสติปัญญา ทำหื้อความหันของเฮาหื้อถูกต้องต๋ามทำนองครองธรรมตี้พระองค์ได้ตรัสไว้ บางเรื่องเฮาอาจจะกึ๊ดเอาเอง ความกึ๊ดตี้เฮากึ๊ดเอาเองนั้น อาจจะถูกก็ได้ หรืออาจจะผิดก็ได้ หรือกำสั่งสอนคุณงามความดีตี้ยิ่งๆ กว่านี้ก็ยังมีอีกอะ เฮาอาจจะบ่ฮู้เลิกต๋ามตำรับตำราหรือต๋ามกำสอนของพุทธเจ้า ถ้าเฮาเป๋นคนตี้มีสุตตะ คือได้ยินได้ฟังนักๆ ความฮู้ของเฮายิ่งๆ ขึ้นไป ความหันเฮาถูกยิ่งๆ ขึ้นไป จิตใจ๋เฮาอีกถูกธรรมะของพระองค์เนี่ยมันไปขัดเกลา ทำหื้อจิตใจ๋เฮาผ่องใสยิ่งๆ ขึ้นไป อันนี้เรียกว่าอานิสงส์ของก๋านฟัง นั้นตั้งอกตั้งใจ๋ฟังเนาะ 2 ชั่วโมงนี้เนาะ รายก๋านของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จื้อว่ารายก๋านสารธรรมยามแลง เอาไปเป๋นประโยชน์กับพวกเฮาในชีวิตประจ๋ำวัน สั่งสมเพื่อเป๋นปลาเถยยังห่อข้าว เดินทางในโลกวัฏสงสาร ตราบใดตี้เฮายังบ่เข้าพระนิพพาน ยังบ่ได้ตวยพระพุทธเจ้าไปเตื้อ ก๋านเวียนว่ายต๋ายเกิดในโลกวัฏสงสารนี่มันมีจริงเนาะ นั้นเฮาจะเอาหยังสั่งสมเป๋นห่อข้าวปลาเถยยังเดินทาง ก็อาศัยธรรมของพระองค์นี่แหละ เป๋นแสงสว่างเดินทางต่อไปตังหน้า ในปัจจุบันชาติ บ่าเดี่ยวนี้เฮาก็เป๋นตี้เปิ้งตี้ระลึก เป๋นตี้อุ่นใจ๋ คลองใจ๋ เฮามีตี้ยึดตี้เหนี่ยวตี้เปิ้งตี้ระลึก มันบ่ง่อมใจ๋ มันม่วน ภาษาเมืองเหนือเฮามันมาจุ่มใจ๋อึกนึก มันม่วนอะ มีธรรมของพระองค์เป๋นตี้คลองใจ๋ ถึงแม้จะบ่ใจ้สมุจเฉทอย่างพระอริยเจ้าตังหลาย ตี้เปิ้นมีธรรมะเป๋นตี้คลองใจ๋ เป๋นของเปิ้นแต๊ๆ แล้วนะ เฮาก็หน่วงมา ดึงมา มาเป๋นสมบัติชั่วครั้งชั่วคราวของพวกเฮาตัง วิสาขาปู๋จา เฮาจะถามก่อน ถ้าเป๋นข้อแรกก็ว่า อเสวนา เฮาอย่าไปฟังกำโคกำคุ้มตี้ไหน แต่จะไปฟังจิตตี้มันเป๋นอกุศลนะ เทียบเข้าไปในจิตเฮานี่เหมือนกั๋น มีจักขะเยอะกั๋นเนาะ จิตตี้เป๋นกุศลกับจิตตี้เป๋นอกุศล เฮาจะไปเจื้อมันอกุศลนะ เฮาเจื้อครูบาอาจ๋ารย์ หรือเจื้อจิตตี้มันเป๋นกุศล ไปไหว้พระสวดมนต์ ไปเวียนเทียน ไป วันศีลวันธรรมนี่เฮาจะเพิ่มกุศลกรรมหื้อตั๋วเก่าอย่างใดพ่อง สองข้อนี้เนาะ เป๋นมงคลสูตร ปู๋จาพระพุทธเจ้า ปู๋จาพระธรรมเจ้า ปู๋จาพระสังฆเจ้าในวันสำคัญนี้ ก็พอสมควรแก่เวลาเนาะ ว่าวันนี้เป๋นวันวิสาขบูชา เอามงคลสูตรของพระองค์สองหมวดมาเล่าหื้อกับคณะศรัทธาท่านผู้ชมท่านผู้ฟัง ก็พอสมควรแก่เวลา พอดีท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเข้ามาในห้องส่งพอดี ก็นิมนต์ท่านอาจ๋ารย์ครับ จะดำเนินรายการไปอย่างใดนิมนต์ครับ ครับ ก็ขอกราบขอบพระคุณท่านพระครูสุเมธธรรมเสวีเป๋นอย่างสูง ก็วันนี้นี่เปิ้นเป๋นอะหยังบ่ฮู้เนาะ เบิดอันนึ่ง เบิดอันนึ่ง โยมก็โทรมา วิทยุดับติ๊กๆ ก็บ่ฮู้จะมันดับตี้ไหนบ่ฮู้เนาะ ก็คลื่น โยมก็พยายามไหลไปเซาะหาเอา ตัดนึ่งดับก็ไหลไปตี้นึ่ง พอดีตี้ 104 ก็ดังปกติ เพราะว่ากระแสไฟฟ้าวันนี้บ่ใค่ปกติ เนื่องจากว่า โลกนี้ฮ้อนเนาะ อากาศฮ้อนแล้วก็ จาวบ้านเปิ้นก็คงจะใจ๊ไฟนัก แล้วก็ไฟเมื่อใจ๊นักก็มันก็ต้องกระชาก กระชากมันก็ต้องกระทบอินเทอร์เน็ต มันก็มีปัญหา อินเทอร์เน็ตตึงสองค่ายเลยเนาะ TOT ก็มีปัญหา 3B ก็มีปัญหาเนี่ย เฟซบุ๊กเดี๋ยวก็หลุด เดี๋ยวก็หลุด แล้วก็ระบบส่งอินเทอร์เน็ตก็บ่สมบูรณ์เต้าใด เพราะหยัง เพราะอากาศมันฮ้อน อากาศมันฮ้อน แล้วก็คนก็ใจ๊ไฟนัก เมื่อคนใจ๊ไฟนัก ไฟกระชาก เป๋นหยังเถิงอากาศฮ้อน ก็เพราะคนเฮาไปทำหื้ออากาศฮ้อน เออ คนเฮาไปเกี่ยวหยัง ตัดต้นไม้พ่อง สร้างมลพิษพ่อง เนี่ย ญาติโยมสังเกตก็ว่าอันช่วงตี้เปิ้นหื้ออยู่บ้านอยู่จองนี่มันบ่ฮ้อนเต้าใดนะ บ่ากองเปิ้นคลายแล้วก็เริ่มแล้วนะ เปิ้นผ่อนหื้อแล้ว เอาละ เริ่มแล้วนี่ คนเฮาก็ไปทำหื้อธรรมชาติ เบียดเบียนธรรมชาติเนาะ เป๋นหยัง อันนั้นก็ว่ากั๋นไป อดทนเอา แต่แหมท่านนึ่งก็ว่าบ่ดับ นี่ เอ๊ะ แสดงว่าวิทยุของโยมน่าจะมีปัญหาละ โยมตี้อยู่สันทรายนะ นะฮะ โทรมาหามา เดี๋ยวขออนุญาตก่อนเนอะ ขออนุญาตก่อน เอ้า เจริญปอน ว่าจะได้ เออ เครื่องบ่ดับโล เจ้าเปิดมาตลอดเลยเจ้า แม่ฟังคลื่นไหนบ่ดับ 96 จ้ะ นั่นกะ บ่ดับเนาะ เออ เออ สาธุ ขอบคุณเนอะ เปิ้นว่าบ่ดับ และโยมนั้นบอกว่ามันดับไปไหนแล้วอะ เออ โยมถ้าจะผ่อเฟซบุ๊ก แล้วก็บ่ฟังวิทยุ เฟซบุ๊กนี่ดับแน่นอน ตะกี้ดับแน่นอน เพราะว่าอินเทอร์เน็ตอาตมาหลุดไป หลุดแล้วก็ต่อแถมใหม่ สองรอบแล้วนะ โยม ถ้าเฮาฟังวิทยุได้ก็ฟังวิทยุเนาะ เฮาจะไปยึดเอาอันใดอันนึ่ง ถ้าเฮาไปยึดเอาก้าเฟซบุ๊ก ถ้าเฟซบุ๊กดับ เฮาก็ไปฟังวิทยุ ถ้าวิทยุดับ เฮาก็มาฟังตางเฟซบุ๊กเองกะ เฮาก็ไหลเอากะ ไหลเซาะเอากะ เฮาจะไปเอาก้าเฟซบุ๊ก แล้วเฟซบุ๊กดับ เลยบ่เอาวิทยุเหมาะอะ อันเดียว รับสายสุดท้ายนะโยมเนาะ เจ้า เจริญปอน แม่บ่ดับแล้วเจ้า 96 บ่ดับนะเจ้า บ่ดับเนาะ เจ้า โอเค เจ้า ขอบคุณ ขอบคุณเด้อ อ้าว สาธุ เออ แสดงว่าเปิ้นฟังกั๋นแต๊ ก็ขอบคุณเน้อตี้โทรมา แปลว่าบ่ดับอีกอะ ก็ดีละนะ ก็ดีได้ฟังต่อเนื่องไป แต่แปลว่าเฟซบุ๊กบ่ได้ ดับแต่กี้ โยมก็เลยโทรมา เดี๋ยวนี้ต่อแล้วเนาะ ครับ เฟซบุ๊กนี่ต่อแล้วครับ มีปัญหา ถ้าดับก็เดี๋ยวว่ากั๋นไปเรื่อยๆ ผม ปล่อยมัน มันดับมันตึงนี่ครับอาจ๋ารย์ เฟซบุ๊กนี่เดี๋ยวก็ดับ เดี๋ยวก็ดับ เพราะว่าอินเทอร์เน็ตมันวันนี้บ่ค่อยเต้าใดครับ เพราะผมต้องไปฟังซ้ำวันนั้นก็ผิดไปกำ ต้อง ครับ ต้องมาแก้กำเน้อ ครับ แก้หยัง แก้อันใด วันเนี้ย แก้วันนี้กา แก้วันนี้ วันนั้นอู้ว่า อ๋อ พระนางสิริมหามายาว่า เจ้าชายสิทธัตถะเปิ้นทำอย่างใด ตั๋วเองอยู่ในวังเนี่ย บ่ใจ้เน้อ เป๋นพระนางพิมพายโสธรา อันเนี้ยกา เนี่ย ครับ ฟังแล้วมันเอาแม่มาเป๋น ทวนไปเนาะ เออ พอฟังทวนแล้วมัน ครับ เอา ตี้จริงเฮาก็อันฮู้ทฤษฎีน่ะ แม่ปานีเนาะ เออ วางก่อน ขออนุญาตปิดโทรศัพท์ก่อนนะโยมเนาะ ครับ ต่อครับท่านพระครูครับ แล้วมันอู้เวยไปหน่อย อย่างนั้นอาจ๋ารย์ มันอู้พรวดพราดพรวดพราดไป ก๋ายไปเป๋นพระนางสิริมหามายาอยู่ในวัง อู้เวยแล้วก็เลยลืมกึ๊ดไปหน่อย ครับ เป๋นหยังครับ ตี้จริง ต๋อนตี้เจ้าชายสิทธัตถะออกบวชน่ะ ครับ นางยโสธราหรือพิมพาอยู่ในวัง ครับ เปิ้นมีสายสืบเหมือนกั๋นลอ เปิ้นไปสืบว่าเจ้าชายสิทธัตถะประพฤติปฏิบัติอย่างใดพ่อง เปิ้นอดข้าวอดน้ำ เปิ้นก็อยู่อดข้าวอดน้ำอยู่ในวังนี่เหมือนกั๋น ครับ นะกะ นั่นนะ นั่นเลยไปพลาดว่าเป๋นจื้อพระนางสิริมหามายา อู้ไปว่าเป๋นแม่ไป เออ บ่ใจ้สักกำ ยโสธรา พระนางพิมพา เนี่ยเนาะ เฟซมันดีอะกะ เออ ฟังทวน ไปฟังทวน ทวน เออ เฮาผิดไปแล้วนี่ ปิ๊กมาใหม่ได้ ก็เป๋นบ่หลับบ่นอนเหมือนกั๋นนะ เออ เป๋นหยัง เดี๋ยวกั๋วศรัทธาจ๋ำผิดไปเนาะ สี่เท้ายังรู้พลาด นักปราชญ์ยังรู้พลั้งเนาะ ครับ เป๋นหยัง พลาดแล้วก็มาแก้ไขข้อมูลใหม่ ครับ ครับ วันนี้มีคำถามครับ บ่แน่อาจจะบ่ได้เปิดสายแล้วมาผ่อคำถามนี่นะ ครับ มาเขียนมาเรียงผ่อนี่ โอ้ จะเป๋นจะได้อธิบายอย่างละเอียดเลยทีเดียวละ เดี๋ยวนี้ ยกหื้อเป๋น 3 โมง พุทธปู๋จาวันวิสาขะเนี่ยเนาะ วันนี้ขอบ่เปิดสาย ถ้าโยมจะโทรมาก็ก้อยระบายกั๋นวันพูกอะเนาะ วันนี้ขอปิดงดไม่รับสาย จะบรรยายธรรมอย่างเดียว เปิ้นตึงหื้อฟังธรรมออนไลน์เหรอ อันตี้เฮาเปิดสายก็หื้อก๋ำลังใจ๋เน่อ เฮาก็ขอบคุณ ก็เป๋นว่า ถือว่าได้ก๋ำลังใจ๋ทุกคนกั๋นแล้วกั๋น วันนี้อู้เถิงเรื่องวิสาขบูชา ญาติโยมก็ฟังครูบาอาจ๋ารย์แต่ละรายก๋าน บ่ว่าจะเป๋นธรรมเมืองก็ดี บ่ว่าจะเป๋นธรรมบรรยายก็ดี ก็ฟังกั๋นมาตลอดวันค่ำ แต่ว่าสิ่งตี้จะจวนญาติโยมเขาตังหลาย ตี้ย้ำบอกตะกี้ แล้วก็ตะวาวันซืนนี่จวนไปห้าข้อ ว่าเมื่อเฮาไปวัดบ่สะดวก ตะเจ๊าก็ไปแบบจูดล่นอี้เด้อนะ ไปก็บ่ได้เต็มตี้ เฮาจะฟังธรรมก็บ่ได้ฟังอะหยังเป๋นแต๊เป๋นว่า ก็เฮาก็น้อมเข้ามาปฏิบัติตี้บ้าน ว่าวันนี้จะหื้อคะแนนกั๋น เฮาบ่ใจ้หื้อใผหื้อนะ เฮาหื้อคะแนนตั๋วเก่านะ หื้อคะแนนตั๋วเก่า หลายท่านปฏิบัติได้ 2 วัน หลายท่านเริ่มต้นตะวา บางท่านบ่ตัน เริ่มวันนี้เลยก็ได้ ยิ่งวันนี้เป๋นวันเป็งปุ๊ดตวย วันวิสาขบูชาตวย ก็คือเฮาเริ่มตั้งแต่เมื่อเจ๊าเฮาทำมาละ แล้วก็เมื่อแลงนี้อะ เมื่อวันเฮาก็นุ่งผ้าธรรมดา เฮาไปทำงานอย่างอื่นก๊าขาย แต่เมื่อแลงนี่เฮากิ๋นข้าวแลงแล้วอะ กิ๋นข้าวแลงแล้ว อาบน้ำแล้ว หลายท่านว่าจะกิ๋นเจ 3 วัน นี่ ตะวานี่หลายคน ห้าสายนี่ได้สามสาย บอกว่าจะกิ๋นเจ 3 วัน เออ อนุโมทนา เริ่มวันโกนนี่นะ แล้วหลายท่านก็ว่าจะนุ่งขาวตลอด 3 วัน วันโกน วันพระ แล้วก็วันแฮมค่ำวันพูก คือบ่ใจ้นุ่งวันค่ำ คือนุ่งเมื่อแลง เมื่อแลงมาเฮาก็ใส่เครื่องแบบจาวปุ๊ด อาบน้ำอาบหยังแล้ว เฮาก็แป๋งขันแป๋งหยังมาตั้งไว้หน้าโต๊ะหมู่นั่งไหว้ เฮาบ่ไปวัดหรอก เปิ้นบ่ได้เวียนเทียนน่ะ คือมัน เฮามีข้อจ๋ำกัด เมื่อมีข้อจ๋ำกัด เฮาก็ยกวัดมาบ้านนี่ เอาโต๊ะหมู่บ้านเฮาหั้นละ ตั้งขันตั้งหยัง เฮาก็นั่งไหว้ จากตี้เฮาเกยสวดมนต์ 5 นาที กู้เตื้อก็เต้าอี้ก็ปอแล้วเนี่ย เฮาตวยใจ๋ตั๋วเก่าเกินไป เดี๋ยวนี้เฮาลองก้มผ่อตั๋วเก่า เออ บ่าเดี่ยวเฮาใส่ชุดขาวแล้วนี่ เฮาแต่งเครื่องแบบ เฮาจะเข้าเฝ้าพุทธเจ้า เฮาเอาหนังสือมากาง เปลี่ยนจากสวดธรรมดาเป๋นสวดแป๋ เฮาสวดแป๋วันนี้ เพิ่มไป 30 นาที 40 นาที เฮาสวดไป เสร็จแล้วเฮาก็สลับกับก๋านเดินจงกรมนั่งสมาธิ นะ อันนี้เฮาได้สองข้อละ นึ่ง กิ๋นเจ แล้วก็ตั้งใจ๋นุ่งขาว แล้วเฮาก็ได้นุ่งขาวเมินตวยนะ นุ่งขาวเมินตั้งแต่ 2 ทุ่มจ๋นเถิง 7 โมงเจ๊า หรือ 6 โมงเจ๊า หรือต้านตื่นเวลาใด อย่างเฮานุ่งขาวไปวัดตะเจ๊าก็แค่ 3 ชั่วโมง นุ่งขาวตี 5 8 โมงป๋าย บ่เกิน 8 โมงเฮาปิ๊กบ้านอะ ยะ ปิ๊กบ้านเฮาก็ถ่ายผ้า แต่เฮาอยู่บ้านเฮาได้ใส่ชุดขาวตลอดเลย คืนฮุ่งเลย เฮากึ๊ดว่าวันพูกเฮาจะบ่ตื่นแล้ว สมมุติว่าจะบ่มีวันพูกสำหรับเฮาอะ สมมุติว่าเฮาปุ๊บไปเลยเนี่ย วันพูกนี่ใผบ่ถ้ามาเปลี่ยนผ้าเฮาเลยอะ ใส่ชุดขาวไปเลยอะ มันก็บ่ถ้ามาแต่ง แต่งหยังเลยอะ ห้อยบ่ากำเรียบร้อยอะ นะ อันนี้ว่ามันจะค่ำมาอยู่เนี่ยโยมนะ คือย้ำญาติโยมมาได้ 2-3 วันแล้ว หลายท่านหันด้วยแล้วก็จะตั้งใจ๋ปฏิบัติ โอ้ อาตมาฟังแล้วดีใจ๋ ประก๋านต่อมาข้อตี้สาม คือบ่กิ๋นข้าวแลง 3 วันนี้อะ โยมลองทำผ่อเนาะ บ่ได้ต้านพระครู บ่ได้ ก็ตุ๊เจ้าเปิ้นทำมากี่วาสา บางต๋นเปิ้นทำมาเต้าใดล่ะ เฮาลองงดผ่อ แล้วกิ๋นนมได้ก่อ ได้ แต่ว่ามีเปิ้นถาม มากิ๋นข้าวแล้วกิ๋นนม พ่อก็ว่า เอ้ย แม่เป๋นโรคกระเพาะนะ อันนั้นก็แล้วแต่ แต่ถ้าคนทำได้นะ อาตมาว่าลองผ่อ นะ เฮาจะได้ลดอะหยังหลายๆ อย่าง แล้ววันพูก เฮาจะฮู้คำตอบคนเดียว ตี้ต้านพระครูอู้เนี่ยมันม่วนแต๊เน่อ บ่ต้องไปกึ๊ดเมนู บ่ต้องล้างถ้วยอะ แต่ถ้าเฮาเป๋นแม่บ้าน เฮาก็ทำหน้าตี้แม่บ้านเนี่ย เยียะกิ๋นหื้อลูกหื้อผัว เยียะหื้อเขาอย่า แต่เฮานี่ก่ะ เอาตั๋วเฮานี่ บางทีโยม ความเกรงใจ๋มันมีในตั๋วเลย เวลาโยมไปนั่งนะ ละอ่อนเขาจะเดือดดัง เขา โอ้ ระวังนะ อุ๊ย สวดมนต์อยู่นะ ป้อบ้านมันจะเปิดมวยดังๆ มันเปิดแล้วเหรอ เออ เขาจะเปิดมวยเสียงดัง เขาจะเปิดกวน เฮาก็ วันนี้ เอ๊ะ วันนี้แม่บ้านยังออกใจ๋ยังได้หา นุ่งขาวห่มขาวมานั่ง แล้วเขาจะเกิดความเกรงใจ๋ ปฏิบัติตวยกั๋นซ้ำยิ่งดี จะเป๋นบุญสำหรับตั๋วโยมเองนะ ทำวัตรแป๋ นุ่งขาวห่มขาว บ่กิ๋นข้าวแลง กิ๋นเจ และประก๋านตี้ห้าสุดท้าย ตี้เกริ่นนำไว้ตะกี้ว่า 2 ทุ่มปุ๊บ เฮาจะบ่มีในโลกอินเทอร์เน็ต เฮาจะบ่มีในโลกโซเชียลเลย เฟซไลน์เฮาจะเลิกเลยวันนี้อะ เฮาจะไปเปิดแหมกำ 7 โมงเจ๊าปู้นกาอะ บางคนเนี่ยญาติโยมนะ 2 ทุ่มบ่หลับบ่นอนนะ โอ้ เมื่อคืนมาลิ่งๆ ลั่งๆ ลิ่งๆ ลั่งๆ อะหยังบ่ฮู้ มากวนในจิตในใจ๋เฮาอะ โยมลองตั้งใจ๋เอา ว่าเฮาจะบ่มีอยู่ในโลกโซเชียลเลยอะ เฮาจะบ่ฮับข้อมูลตังนอกเลยอะ 2 ทุ่มวันนี้ เถิง 7 โมงวันพูก เอา สมาทานเอาคนเดียวเลย หลายท่านว่า เออ แล้วเฮาฮับศีลกับพระแต่เจ๊าแล้วเนี่ย ถ้าเฮาปิ๊กบ้านแล้วแม่แลงเฮาจะต้องไปขอศีลเนี่ย ก็เดี๋ยวจะสนทนากับท่านพระครู เปิ้นฮ้องว่าสมาทาน มีหลายอย่าง สมุจเฉทกา สมาทานกา เจตนาวิรัตกา สมุจเฉทวิรัตกา อย่างตี้อู้ไปน่ะ บางทีศีลมันสำเร็จรูปไปในตั๋ว มันก็ เฮาหันครัวเปิ้น เฮาบ่ลักของเปิ้น สำเร็จรูปไปในตั๋ว เออ พระเจ้าพระสงฆ์เปิ้นเป๋นสักขีพยานบ่ดาย ตี้เฮาว่าไปขอศีลเนี่ย ไปขอศีลคือบ่ใจ้ไปขอกับตุ๊เจ้านะ คือไปขอกับเฮา ของด ข้าพเจ้าของด อย่างวันเนี้ย โยมว่าของดข้าวแลงเนี่ย ขอตั๋วเก่าไว้ลูก มันจะไปขอกับตุ๊เจ้าเหรอ ข้าพเจ้าของดนั่งนอนตี้หนาตี้นุ่ม เฮานอนมาเต้าใดแล้วอะ วันนี้เฮาลองผ่อ ถ้าทำได้ ขอได้สามในห้า สามในห้าข้อ ถ้าบ่ได้เลยเนี่ย อาตมาว่า โอ้ หมดท่าเน่อ มันจะมีแหมเต้าใดอะ เป็งปุ๊ดวิสาขะเนี่ย โยมลองกึ๊ดผ่อกะ ลองกึ๊ดผ่อกะ เปิ้นมาลงวันนี้หมดนะ ประสูติ ตรัสรู้ ปรินิพพาน แปดเป็ง เป็งปุ๊ดตวยอะ แล้วก็เป๋นโอกาสตี้บ่ต้องไปเดือดร้อนอย่างอื่นเลย เหล้าเปิ้นก็คุมหื้อเฮาเนี่ย โควิดคุมหื้อเฮาหมดอะ อันนี้เฮาต้องมาเดือดกับเหล้ากับยา บางตี้เปิ้นมีงานเนาะ แปดเป็ง แปดอย่างเนี่ย อันนี้มันสงบไปในตั๋วเลย นี่ เน่อโยมเน่อ อันนี้ลองตั้งใจ๋ผ่อนะ เอ้า คำถาม ก็จะมานำเรียนถามท่านพระครู พอดีมีป้อบุญธรรม ชัยกาด เปิ้นถามอยู่สี่คำถาม โอ้ หลายครับ ก็หลายเหมือนกั๋นครับ แล้วก็คำถามตี้เฮาค้างไว้ เฮาเอาตี้ค้างไว้ก่อน ก็เดี๋ยวจะลืม ว่าเมตต๋าเนี่ย เมตต๋าโดยความหมายนี่ เมตต๋าอย่างยิ่งใหญ่ที่สุดอะ ตี้เฮาค้างไว้เมื่อปุ๊ดแล้วอะ ปอจะจ๋ำได้อยู่เนาะ ครับ เมตต๋ายิ่งใหญ่ที่สุด แม่บ้านอยู่หนองแฝก ดอยสะเก็ด ครับ แม่ถามแต่ละคำถามนี่ม่วนนะ ครับ เปิ้นจะตรงเข้าไปในคำถามในเนื้อหาเลย ครับ อันนี้เป๋นไดครับ เอาเมตต๋า แผ่เมตต๋า เมตต๋าใหญ่ เมตต๋าตี้ยิ่งใหญ่ที่สุดนี่เป๋นยังไงครับ เมตต๋าตี้น้อยที่สุดเดี๋ยวก็แล้วกั๋นเนาะ ครับ เกิดจากสามัญสำนึกของคนตี้เกิดมาเป๋นคนนี่นะ ถ้าบ่มีเมตต๋าหรือใจ๋ตี้บ่อ่อน ใจ๋ตี้บ่อินดู ใจ๋ตี้บ่ ครับ เกื้อกูลคนอื่นเนี่ย บ่ได้เกิดมาเป๋นคนเนาะ ครับ ไปเป๋นเดรัจฉาน ไปเป๋นสัตว์มรณะ หรือไปเป๋นอย่างอื่น ตี้เกิดมาเป๋นคนเพราะจิตสำนึกตั๋วนี้เหมือนกั๋นเนาะ ครับ จิตสำนึกคนตี้เกิดมาเป๋นคนได้เพราะถือศีลห้า โดยสามัญสำนึก ศีลห้านี่ข้อตี้หนึ่งคือหยัง บ่ฆ่าสัตว์ คือมีใจ๋ ปาณาติปาตา แล้วตั๋วตี้เสริมปาณาติปาตานี่หมายใจ๋ว่างดเว้นบ่ฆ่าสัตว์ มันก็ต้องมีตั๋วเมตต๋าตวย อ๋อ ครับ ต้องเมตต๋าประกอบตวย ภาษาตุ๊เจ้าว่าเป๋นเบญจศีล เบญจธรรม ครับ กู้กั๋น เป๋นกู้ เป๋นกู้กั๋น ครับ เมื่อบ่ฆ่าสัตว์ ก็ต้องเมตต๋า บ่เบียด กู้ ก็ต้องเมตต๋ากู้กั๋นมา ครับ เมื่อบ่ลักทรัพย์ ก็ต้องมีสัมมาอาชีวะ อ๋อ ครับ เมื่อบ่นอกอกนอกใจ๋ ก็ต้อง ถ้าเป๋นจาวบ้านก็ต้องมีผัวเดียวเมียเดียว ครับ ถ้ายิ่งกว่านั้นก็ มีสัจจะมา ต่อกั๋น ต้องมาประพฤติพรหมจรรย์เนี่ย ครับ ข้อตี้สาม ข้อตี้สี่ มุสา พูดเท็จ ปด พูดเท็จ ส่อเสียดเพ้อเจ้อ ครับ ก็ตรงข้ามก็คือต้องมีสัจจะ เนี่ย ต้องพูดความจริง ข้อตี้ห้า เบญจธรรมต้องฝึกสติอ่ะ กิ๋นเหล้าต้องมีสติ บ่ใจ้ ตรงข้ามกั๋นก่ะ เออ นึกว่ากิ๋นเหล้าตวยมีสติ งดเลย งด งดไปเลย ข้อห้านี่แปลว่างดน่ะเหรอ ครับ เฮางด เฮางดแล้วมันยังเป๋นบุญเนี่ยนะ ครับ งด เพียงแต่ละชั่วบ่ได้หรอก ถ้าประพฤติดีอันนั้นก็มาฝึกสติละ ครับ อันนั้นก็มันต้องเป๋นกู้ๆ กั๋น ครับ เบญจศีล เบญจธรรม อ๋อ นะ คนตี้จะเกิดมาเป๋นคนเนี่ย ครับ ก็ต้องมีสามัญสำนึกติดมาโดยก๋ำเนิด ถึงมาเป๋นคนได้ เรียกว่า ครับ มีเมตต๋าโดยสามัญสำนึก ข้อตี้หนึ่งของศีลข้อห้า ครับ มีเมตต๋าน้อย และเมตต๋าตี้ยิ่งใหญ่ตี้สุดเหรอ เดี๋ยวขึ้นมานะ ต้องขยับขึ้นมา ยกขึ้นมา ขยับ ครับ จากสามัญสำนึกธรรมดาตี้คน มาเป๋น มาเป๋นผู้ใหญ่ อ๋อ ถ้ามาเป๋นผู้ใหญ่ต้องมีองค์สี่อ่ะ อ๋อ ต้องหน่วงขึ้นมาแถม ต้อง ครับ สร้างขึ้นมาแถม องค์สี่นี่เป๋น เมตตา กรุณา มุทิตา อุเบกขา พรหมวิหารธรรม ถึงแม้จะเป๋นละอ่อนก็จ้าง เป๋นแม่ญิงก็จ้าง เป๋นป้อจายก็จ้าง ครับ ถ้ามีสี่ตั๋วนี้ มีคุณ เปิ้นว่าคุณธรรมของผู้ใหญ่ละ ครับ ใจ๋เป๋นผู้ใหญ่แล้วไอ้กะ ครับ อ๋อ ยกขึ้นมาแหม ยกใจ๋ขึ้นมา อ๋อ ครับ ถ้าหื้อยิ่งกว่านั้นอีก แล้วมาฝึกสมถกรรมฐาน ครับ มาฝึกเมตตา หื้อกลายเป๋นสมาธิขึ้นมา ครับ อันนี้เรียกว่าอัปปมัญญา อ๋อ อันนี้สูงขึ้นเหรอ สูงขึ้นไป ครับ จ๋นได้ฌานได้สมาธิ จ๋นยิ่งขึ้นได้อภิญญา สูงสุดเลยเนาะ อันนี้สูงสุดของโลกิยะ ครับ และตั๋วเนี้ยจะปาส่งถ้าได้เป๋นพระอรหันตา ครับ อันนี้เปิ้นเรียกว่าเจโตวิมุตติ เป๋นอรหันตาประเภทวิชชาสาม อภิญญาหก วิโมกข์แปดเนี่ย เป๋นพระอรหันต์ประเภทมีอภิญญา ครับ ถ้าฝึกจากเมตต๋านี่ก่อน อ๋อ เอาตั๋วนี้มาเป๋นฐานก่อน ครับ จะมีหูติ๊บต๋าติ๊บไปแอ่วมรณะ ไปแอ่วสวรรค์ไปไหนก็ได้หมด ไปโลกไปจักรวาลนี่ไหนก็ได้ ครับ อันนี้เรียกว่าไปโดยมโนมยิทธินะ ไปโดยใจ๋ แต่ถ้าอภิญญาใหญ่เกิด ครับ ไปตึงตั๋วเลยมัน อ๋อ อันนั้นไป ครับ ไปแบบอภิญญา อันนั้นอรหันตฤทธิ์เฮาก็บ่เถิงเนาะ ครับ อันนั้นในต๋ำราเปิ้นบอกว่า ถ้าคนไหนฝึกเริ่มจากสมาธิ ครับ ของเมตต๋าเนี่ย จะเป๋นอรหันตาประเภทอภิญญา ครับ อันนี้สูงสุดละ อ๋อ ยิ่งใหญ่ตี้สุดละ สูงสุดละ ครับ บ่เกินกว่านี้ละ เอ้า ก็คงจะได้รับคำตอบแล้วก็สบายใจ๋แล้วเนาะ แม่ตี้อยู่หนองแฝก หนองแฝกดอยสะเก็ด เอ้า มาเป๋นคำถามของป้อบุญธรรม ป้อบุญธรรมชัยกาดนี่มีอยู่ห้าคำถาม คำถามแรกนี่ถามว่า นิพพานเนี่ย ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์อริเจ้าก่อนเปิ้นไปอะ เปิ้นไปแบบไหน ไปอย่างใด พระสงฆ์เวลามรณภาพไปแล้วเนี่ย เปิ้นจะต้องไปนิพพานหมดกา นี่นะ อันตี้นึ่งเนาะ อันตี้สอง กำตี้เฮาจังว่ามาตวยกั๋นนี่ละ เออ บ่หวังสวรรค์นิพพานหยังอะ เปิ้นว่าสวรรค์นิพพานเนี่ยคืออันเดียวกั๋นก่อ เฮาจังเกยได้ยินหรอ จะไปสวรรค์นิพพานหยังหา อย่าไปว่าตวยกั๋น เฮาจะว่ากู้กั๋นว่าอันเดียวกั๋นก่อ หรือว่าคนละอัน สวรรค์กับนิพพานนี่ นี่นะ คำถามตี้สาม ฆราวาส ฆราวาสเมื่อปฏิบัติดี ดีในตี้นี้คือคงจะปฏิบัติธรรม ปฏิบัติต๋ามแนวของโยมไปเนาะ มีโอกาสตี้จะไปนิพพานก่อ ขอตั๋วอย่าง ตั๋วอย่าง มีก่อ อี้นะ ข้อตี้สี่ ก๋านหยาดน้ำแผ่เมตต๋า คนตี้จะได้มาฮับส่วนกุศลตี้เฮาหยาดน้ำแผ่เมตต๋าไปเนี่ย จะเป๋นเฉพาะญาติเฮากา ตี้เฮาฮู้จักกา หรือว่าคนอื่นมาฮับได้ตวย แล้วก็ก๋านหยาดน้ำนี่เป๋นส่วนบุญแบบไหน เนาะ พ่วงกับข้อตี้ห้าเลย ต้นแบบของก๋านหยาดน้ำ มีใผพ่อง ขออธิบาย อี้ลูก เปิ้นว่าอี้นะ เอาข้อตี้นึ่งก่อนเนาะ ข้อตี้นึ่ง ถ้าภาษาเหนือก็ ครับ คำถามแบบนี้มันกับโจโล เออ มันแปลว่าหยัง ครับ ก็จัดอิดละกะ ถ้าจู่โจมเข้ามาอี้นะ เออ ครับ ก็ต๋อนนี้เวลา 4 โมงพอดี เฮาก็จะมีเวลาสนทนากั๋นในหัวข้อห้าข้อนี้ในเวลา 1 ชั่วโมง ครับ ก็บรรยายไปตวย สนทนาไปตวย แล้วก็ยกตั๋วอย่างไปตวยเนาะ อันตี้นึ่งก่อนครับ เอานิพพานก่อน ครับ นิพพานครูบาอาจ๋ารย์ไปกั๋นแบบไหน แนวปฏิบัติตี้จะไปนำสู่นิพพาน เมื่อพระสงฆ์มรณภาพไปแล้วนี่ จะได้ไปนิพพานกั๋นหมดก่อครับ ครับ ถ้าอู้เรื่องภพภูมินี่นะ ครับ สัตวโลกตังหลายอยู่ในคอก 31 จั้นเนี่ย ถ้าป๊นออกจากคอกมาได้ อันนั้นนิพพานอยู่หั้นน่ะ อ๋อ แต่ต้องเป๋นเฉพาะตนนะ ครับ ธรรมะของพระองค์นี่เรียกว่าปัจจตัง ได้ยินก็จะได้ตอบเลย เจริญปอน ฟังอยู่นะเจ้า โทรจากไหน โทรตี้ฝางเจ้า โอ้ ตำบลเวียง ฝาง เจ้า เออ ฝาง ตำบลเวียง เวียงฝางเนาะ เจ้า ใก้ๆ วัดเนี่ยเจ้า เออ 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 ได้ค่ะ อนุโมทนาเนอะ เจ้า สาธุ เจ้า เอา ตังฝาง ตังฝางแม่อายก็ขอเวลาก่อนเนาะ ของดก่อน ของดโทรก่อน เดี๋ยวนี้ก็จะฟังญาติโยมตี้ฟัง 104 นี่ ว่าสถานีปกติละกา กาอย่างใดกา เพราะอาตมาเช็คกับเฟซบุ๊ก ก็มีญาติโยมเปิ้นเข้ามาเฟซบุ๊กหลายท่านอยู่ แต่วิทยุนี่บ่แน่ใจ๋ ก็หื้อญาติโยมเปิ้นโทรมาบอกนี่แน่นอนตี้สุด 0998366322 ครับ เจริญปอน กาน้องเบลนั่น ครับ น้องเบลครับ อี้กะ กาน้องเบลนั่น ชัวร์ตี้สุดเลย ตื่นเต้นนะ ได้ฟังพระครูอภิวัตรทุกวัน นั่นน่ะ ทุกวัน ไม่ใช่บางวันนะครับ เดี๋ยวนี้อู้เถิงเสียงปกติแล้วกะ วันใดบ่ได้ฟังพระครูอภิวัตรนี่จึงนอนหลับ นอนหลับ เดี๋ยวนี้เสียงปกติหรือยัง น้องเบล เสียงปกติครับ บ่ใจ้เป๋นเทปแล้วเนาะ ครับ วันใดบ่ได้ฟังพระครูสุเมธเขา เอาอี้นะ เอาตอบของเฮาก่อนนะ ตอบคำถามอาตมาก่อนนะ ตอบคำถามนี่มันก็บ่ค่อยม่วนนะครับ อัน ถามว่าบ่าเดี่ยวนี้เสียงสดแล้วกา ปกติแล้วกา สดแล้วครับ ปกติใสแล้วครับ โมทนาเนอะ ครับ ครับ ไหว้สาครับผม สาธุ หน้าจอตอนนี้ก็มืด แต่ว่าระบบออกอยู่ เอา อันนี้ออก แต่อันนั้นมืด ไปต๋ามเรื่องวันนี้ เอาสายสุดท้าย เจริญปอน เฟซบุ๊กนี่บ่ดับเนาะ บ่ดับ เฟซบุ๊กบ่ดับ เจ้า ไหว้สาเจ้า อันนี้จากปากซางจังเขียนนะ เออ เจ้า อันกะ บอก อัน ลองจี๊แจง เจ้าลองเปิด 104 นะเจ้า อันเนี้ย เนี่ยจะเป๋นเสียงท่านเนี่ยเจ้า เอาสายสุดท้าย เจริญปอน อ๋อ เออ แม่นละ เป๋นปัจจุบันแล้ว อันนี้ปกติแล้วเจ้า เป๋นปัจจุบันแล้วเนาะ ปกติแล้วเจ้า ปัจจุบันละ สาธุ จบข่าว เอี้ยะ ข้าได้ตั๋วเอี้ยะ ข้าได้คำตอบตั๋วเอี้ยะ ขออนุญาตปิดโทรศัพท์ก่อน แสดงว่าระบบปกติละ ตะกี้โยมเปิ้นทักท้วงมาว่า ท่านอาจ๋ารย์ เป๋นเทปนะ อู้เรื่องวิสาขะกะอย่างใดน่ะ เป๋นอย่างใดน่ะ เปงปุ๊ดอย่างใดน่ะ นี่นะ โยมก็มาเช็คเฟซบุ๊ก กับเฟซบุ๊กอู้เรื่องวิบาก เอ้า ก็เลย วันนี้ก็เลยลุไปหน่อย เออ ตอนนี้ปกติแล้วเนาะ เอาละ จะตอบอู้จ๋ากั๋นเรื่องคำถามของหลวงพ่อบุญปั๋น หลวงพ่อบุญปั๋นเปิ้นอยู่ดอยสะเก็ด เปิ้นก็ฟังอยู่ตลอดทุกวัน แต่วันนี้เปิ้นจะฟังอยู่ก่อ ฟังอยู่ก่าเนาะ น่าจะฟังอยู่ เพราะว่าเปิ้นเป๋นเจ้าของคำถาม โยมตี้อยู่สันสะเม็งเปิ้นก็ว่า จื้อสายบัวว่า ก็ฟังอยู่นะว่า ชัดอยู่เจ้า อ๋อ แม่สิรินทิพย์นี่กรุงเทพฯ นี่มีปัญหาละนะ แหมท่านนึ่งก็ แม่ดวงเดือนอยู่เวียงป่าเป้าปู้น โอ้ เฟซบุ๊กนี่มีปัญหาอ๋อ แต่โยมตี้เปิ้นแจ้งเข้ามาตะกี้กะ เปิ้นว่า 104 ยังเป๋นเรื่องวิสาขะอยู่ แต่ว่าได้รับโทรศัพท์โยมตี้โทรตะกี้ ปากตางจังเขียน โยมก็ว่า อ่ะ ปกติแล้ว โยมพัชรินก็ขอบคุณตวยเนาะ โยมพัชริน สุกันโท ตอนนี้ปกติแล้วเจ้าอะ ตะกี้เป๋นเทปเก่าเจ้าอะ ยังได้ฮู้เน่อวันนี้นะ ก็ว่ากั๋นไป หลวงพ่อบุญปั๋นถามเรื่องอริยทรัพย์ทั้งเจ็ด อริยทรัพย์ ทรัพย์สมบัติ ทรัพย์ภายนอก ทรัพย์ภายใน อี้นะ อริยทรัพย์ทั้งเจ็ดนี้มีหยังปะล้ำ ก็จะได้ร่วมสนทนาอู้จ๋ากับท่านพระครูสุเมธธรรมเสวี ทรัพย์นั้นก็อย่างเฮาตังหลายมีความเป๋นอยู่ วิถีชีวิตเฮาตึงวันก็เซาะแสวงหาทรัพย์เนาะ ทรัพย์สินเงินทองแก้วแหวนแสนสิ่ง อันนี้เป๋นทรัพย์ภายนอก เปื้อจะอำนวยความสะดวก หื้อเฮาตังหลายใจ๊จ่าย บ่หื้อลำบากในโลกนี้ แต่ทรัพย์เหล่านี้เถิงเวลาเฮาจากโลกไปแล้วก็บ่สามารถจะติดตั๋วเฮาไปได้ ละทิ้งหมด แม้กระทั่งเงินทองตี้เขาเอาใส่ถุงเสื้อถุงเตียวเฮาเนาะ เขาก็จกออกไป ก็มาอย่างใดก็ไปอย่างอั้น มาตั๋วเปล่าก็ไปตั๋วเปล่า ก็คือทรัพย์ตังหลายตี้เฮาเซาะหามาเนี่ย ก็เป๋นสมบัติของโลกไปเหียเนาะ เป๋นของลูกของหลานสืบกั๋นไปเหีย เอ้นะ อันนี้เมื่อเฮาเกิดมาแล้ว เฮาแสวงหาทรัพย์ตังโลกแล้ว เฮาก็ควรจะเซาะหาทรัพย์ตังใน ทรัพย์ตังในนั้นมีหยังปะล้ำ ญาติโยมหมู่เฮาตังหลาย ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาก็ควรจะมีไว้ หลายท่านอาจจะมีนัก ตึงเจ็ดอันนี่ บางท่านมีครบหมดเลย บางท่านก็มีข้อสองข้อ ก็เดี๋ยวเฮามาฟัง แล้วก็พิจารณาไปตวยว่าเฮามีแล้วกา ทรัพย์อันนี้เฮามีแล้วกา เนาะ ถ้าเฮาบ่มี เฮาก็เซาะมาเหีย ในขณะตี้เฮายังมีชีวิตอยู่ อี้เนาะ ตี้ว่าทรัพย์ภายในนั้นก็มีอยู่เจ็ดอย่าง อาตมาจะว่าตึงเจ็ดข้อนี้ครบเลย แล้วก็จะนิมนต์ท่านพระครูสุเมธ สัมมาเสวี เปิ้นได้ร่วมสนทนา ทรัพย์ภายในก็คืออริยทรัพย์มีเจ็ดอย่าง นึ่ง ศรัทธา สอง ศีล สาม หิริ สี่ โอตตัปปะ ห้า พหุสัจจะ หก จาคะ เจ็ด ปัญญา ตึงเจ็ดอย่างนี้ แปลว่าหยังพ่อง อี้เนาะ แปลว่าหยังพ่อง ศรัทธา ศรัทธานี่แปลว่าหยัง ศีลแปลว่าหยัง หิริแปลว่าหยัง โอตตัปปะแปลว่าหยัง พหุสัจจะแปลว่าหยัง จาคะแปลว่าหยัง ปัญญาแปลว่าหยัง ก็จะได้มาอู้กั๋นทีละข้อละข้อในเวลาตี้มีอยู่นี้เนาะ ครับ ขอนิมนต์อาจารย์ท่านพระครูสุเมธ ธรรมเสวีครับ ได้อู้จ๋าเรื่องทรัพย์ภายนอกทรัพย์ภายในนี้ก่อนว่า อันใดสำคัญนักกว่ากั๋น ครับ ขอนิมนต์ครับ สาธุ สนทนากั๋นเนาะ ครับ นะ อาจารย์แทรกได้ทุกเมื่อเนาะ ครับ ทรัพย์สมบัติภายนอกเนี่ย เฮาบ่มีมันบ่ได้นะ ครับ ก๋ายเป๋นทุกขตะคนจรจัดไปอะ แต่ว่ามีแต่เหมือนกั๋นเหรอ พุทธองค์บอกหื้อหันเป๋นปัจจัยเครื่องอาศัย หื้ออยู่ในโลกนี้อย่างสบายเอกอะ หื้อหันเป๋นปัจจัยเครื่องอาศัย ถ้าในฌานสูตรเนี่ย พระองค์เทียบไว้เลยนะ ว่าทั้งโลกนี่เลยอะ ทุกสิ่งทุกอย่างทั้งโลกเนี่ย เหมือนกับเฮือนไฟไหม้ว่าอั้นน่ะ ครับ ถ้าคนไหนขนทรัพย์สมบัติออกจากเฮือนไฟไหม้นะ เป๋นของเฮาเลยนะ บ่ว่าหยัง แม้แต่เกิบอันนึ่งอะ ถ้าเฮือนมันถูกไฟไหม้เนาะ ครับ เฮาสังเกตดูข่าวดูอย่างเนี้ย อะหยังจะเป๋นของเจ้าของตี้ถูกเฮือนไฟไหม้ ก็คือทรัพย์ ถ้าเป๋นทรัพย์สมบัติของโลกนี่ก็เหมือนกับทรัพย์สมบัติตี้อยู่ในเฮือนไฟไหม้อะ ครับ ไฟของโลกวัฏสงสาร ไฟแห่งความบ่เที่ยงจะไหม้เสี้ยงหมดเลย เฮาบ่สามารถจะเอาไปได้แม้แต่น้อยนึ่ง แล้วก็ธรรมะเลยว่า สังคโห อสังคโห คือสงเคราะห์เข้าหากั๋นเนาะ ครับ ถ้าสงเคราะห์ไปหาเรื่องปหาน ปหานสามเนี่ยนะ ครับ ถ้าคนธรรมดาเปิ้นเรียกว่าตทังคปหาน ถ้าคนได้ฌานได้สมาธิเรียกว่าวิคัมภนปหาน ถ้าพระอริยเจ้าเรียกว่าสมุจเฉทปหาน ถ้าละอาจารย์อู้ตะกี้เรื่องการแสวงหา แล้วก็พ่วงไปหาหัวข้อแสวงหาเหมือนกั๋น เรื่องอริยทรัพย์เนี่ย ธรรมะเหล่านี้จะพ่วงหากั๋นนะ เดี๋ยวอธิบายมาลูนเนาะ การแสวงหาอย่างประเสริฐสูงสุด เรียกว่า อริยปริเยสนา แสวงหาอย่างประเสริฐสูงสุด ถ้าคนเฮาธรรมดาเนี่ย ถ้าเฮายังทำมาหากิ๋น หาทรัพย์สมบัติในโลกนี้เรียกว่า อนริยปริเยสนา ยังหาแสวงหาในโลกนี้อยู่นะ แต่ว่ามีสองระดับนะ ระดับแสวงหาเนี่ย แสวงหาอย่างประเสริฐสูงสุดคือแสวงหาโลกุตตรธรรม ถ้าแสวงหาอย่างในโลกนี้ก็มีสองระดับว่า ถ้าทุจริตเปิ้น ลักจกของเปิ้น ขี้ฉ้อขี้โกงเปิ้น หามาแบบผิดศีลผิดธรรมอะ บ่ถูกศีลถูกธรรมของพุทธเจ้า อันนี้ก็เรียกว่าแสวงหาอย่างประเสริฐเหมือนกั๋น แต่ถ้าคนเปิ้นหมั่นทำมาหากิ๋น อุอากาสะ อันนี้ก็เรียกว่าแสวงหาอย่างประเสริฐเหมือนกั๋นนะ มันต้องมีสองระดับนะ ครับ ถ้าเทียบสวนมะม่วง ทัตตถางคปหานนี่เหมือนกับคนอยากกิ๋นมะม่วงเอ๊ะ อ๋อ ก็ไปซื้อหากิ๋นนะกะ ก็ได้กิ๋นมะม่วงแล้วเนาะ ครับ แต่มันได้กิ๋นชั่วครั้งชั่วคราว ได้กำเดียว ก็เดี๋ยวก็ ถ้าอยากกิ๋นมะม่วงก็ได้ไปซื้อใหม่เอ๊ะ ถ้าวิกขัมภนปหานนะ เทียบเหมือนกับคนได้ฌานเนี่ย เหมือนกับป้อก๊ามะม่วงอะ เปิ้นมีมะม่วงเป๋นโกดังโกดังอะ ครับ จะจกมากิ๋นบ่าใดก็ได้เอ๊ะกะ แต่ถ้าสมุจเฉทปหานนี่ ถ้าเทียบเหมือนกับพระอริยเจ้าตังหลาย เปิ้นมีอริยทรัพย์นี่เหมือนกับเปิ้นเป๋นเจ้าของสวนมะม่วงเอง ครับ กิ๋นบ่าใดก็ได้ เพราะเปิ้นเป๋นเจ้าของสวนหรอก ครับ อันนี้อริยทรัพย์นี่ อย่างตี้ว่าเทียบมะม่วงตะเกียะ อย่างพวกเฮาธรรมดานี่ เฮาบ่ใจ้เป๋นเจ้าของสวนนะ มันบ่มีโดยแท้จริง ต้อง ครับ แสวงหาเอา อย่างตี้ว่าต้องแสวงหา ต้อง ครับ เซาะหา เอามาเป๋นเจ้าของ แต่มันบ่ถาวร ครับ มันฮู้จักเสี้ยงเหมือนกั๋น อ๋อ มีหมดเหมือนกั๋น มีหมดเหมือนกั๋น ครับ อย่างคนทำบุญกุศลนักๆ เนี่ย ครับ พอไปขึ้นบนสวรรค์ พอเสี้ยง มันบ่ฮู้จักเสี้ยงหรอก บุญมันฮู้จักเสี้ยงเหมือนกั๋นหรอก ครับ เปิ้นเรียกว่าหมดบุญ ถ้าเตวดาจะจุติหรือจะต๋ายนะ ครับ หมดอายุขัยอ่ะ อ๋อ ก็เสี้ยง ก็หมดเหมือนกั๋น ครับ ก็อย่างโพธิสัตว์เจ้าเนี่ย ถึงแม้จะมีบุญมากมายมหาศาล แต่อายุขัยมีอ่ะ พอขึ้นไปบนสวรรค์อายุขัยมี ถึงแม้บุญบ่เสี้ยง แต่อายุขัยก็เสี้ยงอ่ะ เพราะนั้นอริยทรัพย์เนี่ย ถึงแม้จะเป๋นทรัพย์ตี้ว่าเฮาจะใจ๊เดินทางในโลกหน้าเนาะ มัน ครับ ฮู้จักเสี้ยงเหมือนกั๋นนะ อ๋อ ถ้าบ่ฮู้จักเสี้ยงจริงๆ คืออะหยัง คือ ครับ พระอริยเจ้าเท่านั้น ต๋อนตี้เปิ้นเป๋นเจ้าของทรัพย์อันแท้จริงอะ ครับ เพราะนั้นถ้าเฮา พวกเฮาตังหลาย ถ้าเฮาแสวงหาทรัพย์สมบัติซึ่งเป๋นอริยทรัพย์เนี่ย ถ้าเฮาระดับเฮาปุถุชน เฮาเซาะแสวงหาเนี่ย มันยังบ่แน่นอนได้ว่าอันน่ะ มัน ครับ เป๋นธรรมะตี้เป๋นกุปปธรรมโม ธรรมะตี้มันกำเริบได้อะ ครับ มันฮู้จักเสี้ยง ฮู้จักกำเริบขึ้นมาอยู่ ครับ แต่ถ้าพระอริยเจ้าตังหลาย เปิ้นเป๋นอกุปปธรรมโม ธรรมะตี้มันบ่กำเริบแล้วหรอก ครับ เทียบอย่างอี้เนาะ ครับ เพราะนั้นในอริยทรัพย์เจ็ดเนี่ย เฮาอยู่ระดับใดกะ ถ้าระดับปุถุชนเนี่ย เฮาก็แสวงหา เหมือนกับไปซื้อมะม่วง ครับ ไปซื้อเอาเป๋นเตื้อเป๋นเตื้อ ตถางคะ เป๋นตถางคปหานนี่หรอ ครับ เอาเป๋นเตื้อเป๋นเตื้อ ได้มาก็เสี้ยง มาไปเซาะแถม กิ๋นไปเสี้ยงไป ใจ๊มาก็เซาะแถม บ่ใจ้เจ้าของ บ่ใจ้เจ้าของเนาะ ครับ แต่ถ้าคนได้ฌานนี่เปิ้นเป๋นเจ้าของ เป๋นสมบัติของเปิ้นเลย เป๋นสมบัติของเปิ้นเลย แต่ฌานมันก็มีหมดอำนาจของฌานเหมือนกั๋น มีเสื่อมมีหมด มีหมดเหมือนกั๋น อ๋อ ตี้บ่หมดจริงๆ เป๋นสมุจเฉทจริงๆ ครับ เป๋นสมบัติตี้แท้จริง คือพระอริยเจ้าเท่านั้นมานะ อ๋อ อริยเจ้าเริ่มตั้งแต่ ครับ โสดาบันขึ้น พระโสดาบันขึ้นไป อ๋อ ครับ ครับ ถึงจะเป๋นเจ้าของทรัพย์สมบัติ อริยทรัพย์ตี้แท้จริงนะ ครับ นั้นอริยทรัพย์เนี่ย เฮาจะแปลโดยความหมายโดยสองอย่าง สองอย่างคือ ครับ ทรัพย์ของพระอริยเจ้าแต๊ๆ ของเปิ้นอย่างนึ่ง ครับ ทรัพย์ปุถุชน ปุถุชนตี้เฮาแสวงหาเอา ครับ ยังบ่ใจ้ของเฮาแต๊เตื้อ อ้าว ต่อไปจะมาเซาะละ เฮามาเซาะ จะมาเซาะละเดี๋ยวนี้ เฮาเป๋นปุถุชนอยู่หรอ เอาเซาะเอาหยังมา เซาะทรัพย์ละเดี๋ยวนี้ เพื่อจะเป๋นหยัง ครับ เพื่อเป๋นปาเถยยังไปในโลกหน้าอย่างนึ่ง เป๋นข้าวห่อ และอย่างนึ่งเพื่อขัดเกลาจิตใจ๋หื้อผ่องใส เพื่อได้เป๋นพระอริยเจ้าอย่างนึ่ง ครับ เพื่อเป๋นเสบียง แล้วก็ขัดเกลาจิตใจ๋ ครับ ถ้าสูงสุด ถ้าเป๋นพระอริยเจ้านั้น อันนั้นเป๋นโดยแท้จริงละ ครับ บ่ต้องเซาะหาละ กับเปิ้นเป๋นของเปิ้น มีหั้นแล้ว มีหั้นแล้ว เป๋น ครับ เป๋นของเปิ้นละ เป๋นเจ้าของสวนละ อันตี้นึ่งศรัทธา ศรัทธานี่แปลว่าความเจื้อ ความเจื้อ ความเจื้อก็ต้อง ถ้าเป๋นจาวพุทธก็ต้องเจื้ออย่างมีเหตุผลนะ บ่ใจ้ว่าเจื้อแบบบ่มีเหตุผล ถ้าเจื้ออย่างอริยทรัพย์นี่คือเจื้อต้องมีเหตุผล เจื้ออย่างใดครับผม อย่างตี้เฮาอู้ตะเกียะตี้วิบากกรรมตะเกียะ ครับ เฮาเจื้อเรื่องผลของกรรม การได้รับผลเนาะ เรื่องเจื้อเรื่องกรรม เรื่องผลของกรรม ครับ เรื่องตถาคตโพธิสัตว์ เจื้อในกุณแก้วสามประก๋าน เจื้อในกำสอนของพระพุทธเจ้า อันนี้เฮาต้องแสวงหานะ เฮาต้องเซาะหานะ ตั๋วศรัทธานี่นะ เดี๋ยวว่าเกิดขึ้นเอง เกิดขึ้นเองนะ เป๋นอจลศรัทธา เป๋นของพระอริยเจ้าเปิ้น อ๋อ ครับ อันนั้นบ่หวั่นไหวแล้วหรอ เนี่ยใดถึงจะศรัทธา ต้องมีหยัง ถึงจะศรัทธา ต้องฮ่ำต้องเฮียน ต้องฟัง อ๋อ ครับ ต้องศึกษา ไอ้กะ ครับ ต้องเกิดก๋านกระทำขึ้นมาตวยนะ อ๋อ ประกอบกั๋นตวย เออ ประกอบกั๋นตวยกะ ฟังตวย ทำตวย ถึงจะมีศรัทธา อ๋อ ครับ อย่างโยมเขาฟังนี่เหรอ ฟังธรรมะนี่แล้ว เกิดศรัทธา คือศรัทธาตั๋วนี้ก่อ เออ ศรัทธาเฮามุ่งตรงต่อคุณแก้วสามประก๋านปู๊น ครับ ถ้าศรัทธาอย่างอื่นบางทีมัน สมมุติว่าศรัทธาตุ๊เจ้าอี้เนาะ ครับ มาเที่ยว ติดละ ไปติดบุคคล เออ ไปติดบุคคล เกิดบุคคล ครับ มันทำบ่ดีขึ้นมาเหรอ สิกไปเหีย ตานั้นเข้ากู้วันกู้ศีลเนี่ย วันดีคืนดีสิกละเหีย เออ เนี่ยใหญ่อะ นั่น อันเนี้ย ใจ๋เฮามัน บ้านของมัน มันจะหวั่นไหว เออ สังเกตดูในคลิปในไลน์อย่างตี้ ครับ เขาลงข่าวตี้เมืองพม่านะ ครับ ตุ๊เจ้าพระเณรมันจะฮ้ายนะกะจ้างเด้อ เขาก็ตาน เขาก็ ขี่รถเครื่องก็มี หยังก็มี สะปะ แต่เขาก็กิ๋นกะตานยกไหว้ขึ้นหัว ครับ เก่าปู๊นเนาะ อ๋อ เขาบ่ถือว่าเป๋นตุ๊เจ้าตั๋วนั้นตั๋วนี้ ครับ ครับ ถือเอาคุณแก้วสามประก๋าน ว่าตุ๊เจ้าอย่างนั้นกะจ้างเต๊อะ ครับ มั่นคงต่อกำสอนของพระพุทธเจ้า ครับ มั่นคงต่อคุณแก้วสามประก๋านบ่ ศรัทธานี่ต้องมีเหตุผลเนาะ ศรัทธาแล้วอย่างตี้เฮาฮ้องโยมเขาเนาะ ศรัทธา ศรัทธาอี้เหรอ อันเนี้ยศรัทธาเปิ้นมั่นคงในเรื่องกิ๋นเรื่องตานเนาะ ครับ ศรัทธาตังหลาย เนี่ย ศรัทธาอย่างตี้เฮาพูด ครับ เรื่องบุญกิริยาวัตถุเนาะ ครับ ตานศีลภาวนาเนี่ย ถ้าคนไหนมีตานศีลภาวนาก็คือเป๋นศรัทธานั่นแหละ อ๋อ เออ ก็แสดงออกอย่างเงี้ย แสดงออกในเรื่องของตาน ศีล ภาวนา ถ้าทำสามอย่างนี้ก็ถือว่าศรัทธาเนาะ ครับ หรือเฮาฮ้องคนตี้อุปัฏฐากอุปถัมภ์วัดวาอารามอะ มาเถิงต๋อนนี้ก็ยัง ถ้าในเวียงนี่เปิ้นเป๋นศรัทธา ครับ ขาจรเหรอ อ๋อ ขาจรคือหมายถึงตี้ไหนก็ได้ทั่วไป ครับ แต่บ้านนอกบ้านนานี่ ศรัทธาบ้านปุ้น ศรัทธาบ้านเพ่ ศรัทธามีกี่หลังคา เนี่ย มี 100 ป๋าย เออ เดี๋ยวแห่โคตานมา ศรัทธาบ้านนั้นมาแล้ว ถ้าจะฮอมนี่เปิ้นบ่ใจ้ว่านายนั่นนางนี่นะ ครับ เปิ้นฮ้องศรัทธา เขียนติดเสาติดคานนะ ศรัทธานายนั่นนางนี่เหรอ มีจื้อนายนะ เอาศรัทธานำเลย แล้วตี้กำว่านี่เหรออาจ๋ารย์ ศรัทธาสัทโทย ขอหวยได้ ฉันจึงศรัทธาเหรอ ศรัทธาสัตถึกเนี่ย ลูกฉันสึกฉันไม่ศรัทธาอ่ะ ศรัทธาสัตทวด ลูกฉันบวชฉันจึงศรัทธา แล้วศรัทธานี่มันจะเป๋นศรัทธาจาใด เขาซอตี้ลง อ๋อ นั่นกะ เออ ซอตี้ลง เป๋นกำอู้กำจ๋า หรือกำซอตี้ลง เออ เป๋นกำ เก่า เป๋นกำนักเตศน์ ศรัทธาสัตถึก ลูกฉันสึกฉันไม่ศรัทธา อี้วะ ศรัทธาสัตทวด ลูกฉันบวชฉันจึงศรัทธา ต๋อนลูกบวชนี่ก็ โอ้ ไปส่งเข้ากู้ขับ กู้ขับ ลูกสิกไปแล้ว หมดสิทธิ์ เออ เนี่ย ถึงบอกว่าปุถุชนคือตถางคะเนี่ย มันจะศรัทธาชั่วคราว ชั่วคราว ชั่วคราว แม่น บ่มั่นคงเต้าใด เสาแปดศอกตอกลงดิน ยังบ่มั่นเต้านะ ยู้ตึงวันมันคลอนได้เหมือนกั๋นนะ เออ ขนาดพระองค์ยังบ่รับรองเนาะ พระองค์ยังบ่รับรองความศรัทธานี่ ไม่รับรอง เพราะศรัทธามันเปลี่ยนแปลงได้ วันนี้อาจศรัทธา พรุ่งนี้ก็อาจจะบ่ศรัทธาก็ได้ แต่ว่าถ้ามีอจลศรัทธาคือพระอริยเจ้าตังหลาย ครับ เต้าอั้นนะ นี่เปิ้นเหนียวแน่นแล้วลูก เหนียวแน่นแล้ว มั่นคงละ ครับ แล้วพวกเฮาอย่างใด เฮาต้องปลูกศรัทธาขึ้นมา ครับ เพราะ ปลูกอย่างใด ปฏิบัติจาใด มันก็ปลูกต้นไม้เนี่ยกะ อ๋อ ครับ ต้องหมั่นดูแล หมั่นดูแล ใส่น้ำใส่ปุ๋ยเข้าไป เอาหยังมาใส่อะ ต้นไม้มันบ่ายอนะครับ อันผมปลูกต้นไทรเนาะ ครับ ปลูกเป๋นร้อยๆ ต้นมา ไปใจ๊มันตึงวัน อ๋อ ผ่อมัน ไปยื้อไปผ่อ เอาอวดมันนั่นแหละ ว่าเองเออเองอะ ครับ ก็งาม โอ้ มันงามหื้อผ่อนะ ตุ้ยใบหึก ตี้ไหนได้เนาะ โอ้ ใบเริ่มมีบๆ อะ ครับ ความเปียร มีศรัทธาตี้จะทำ เฮาใส่ใจ๋กับมัน ครับ เฮาหมั่นรดน้ำพรวนดินหื้อมัน ต้นไทรก็งอกงาม ศรัทธานี้เอง ศรัทธาญาติโยมเองก็ต้องทำหื้อมั่นคงเนาะ ต้องปลูกศรัทธา เออ ต้องปลูกศรัทธา ต้องใส่ใจ๋เอกอะ แล้วถ้ามีอะหยังมาเขย่าเหรอ เขย่าศรัทธาอย่างมันก็คลอนเหมือนกั๋น ปุถุชนนี่ก็เขวไปหน่อยกะ ก็น่ากะ ก็ยังเขย่าไปก็หลักก็มันก็ไขว้เขวไปกะ เขย่าด้านสื่อ เขย่าด้านอย่างต่างๆ เนี่ย ออกข่าวมากับมาคลอนเสาเนี่ย มันก็เวิ้งเหมือนกั๋น เออ ก็ต้องใส่ใจ๋เอก มันก็ต้นไม้มันโดนลมพัดอะกะ ครับ ครับ ต้องปลูกใหม่ตวย ปลูกมาก้ำอันใหม่ ครับ ปลูกขึ้นมาแถมใหม่ อ๋อ อ๋อ อันตี้โก่นไปก็โก่นไป ลมมันพัดไปแล้วเหรอ ครับ อ้าว ฉะนั้นญาติโยมลองสำรวจตั๋วเองว่าเฮามีศรัทธานักก่อ ศรัทธาในคุณพระแก้วเจ้าตังสามประก๋าน ถ้ามั่นคง เฮาได้ทรัพย์ ได้ขุมทรัพย์ ขุมตี้นึ่ง นี่เด้อเนาะ ขุมตี้นึ่ง ขุมตี้นึ่ง เป๋น แล้ว ป้าเถยยังนะ ตั๋วศรัทธาตั๋วเนี้ยตี้เฮา ครับ มั่นค งในกุนแก้วสามประก๋านเนี่ย เป๋นเสบียงเลย เอาไปได้ตวยนะ ครับ ทรัพย์สมบัติในโลกนี้ทั้งโลกอะ ตี้บอกว่าเป๋นทรัพย์สมบัติตี้อยู่ใน เอาไปบ่ได้อะ เอาไปบ่ได้สักอย่าง อย่าว่าทรัพย์สมบัตินะ แม้แต่ผมขนเล็บฟันหนังเนี่ย ร่างกายสังขารเนี่ย ยังเอาไปบ่ได้ เนาะ เอาไปบ่ได้ ครับ แต่เฮาฮักแต๊เน่อร่างกายนี่ แล้วมันสับปะรี่ด้วยนะ ครับ ดูแลขนาดยาตี้ไหนดีๆ วิตามินอะหยังบำรุงเอามา บ้านเฮาบ่าเดี่ยวฮ้อนใส่เซาะแอร์มัน สปะ ดูแลใจ๋ใส่ ไปไหนไปยากก็เซาะรถยนต์นี่มัน ครับ ผลสุดท้ายเหรอ มาเฒ่าอะ เออ ละเฮาเหีย เขี้ยวอยู่ดีๆ ก็หล่อนอะ ฟังกำเฮาสักกำ ต๋าดีๆ อะ พอเนี่ย ต๋าดีๆ อะ ครับ ฝ้าฟางไปละ เออ แต่ หูบ่าเดี่ยวผมเวลาเขาอู้อย่างนั้น ครับ หือ เอ็นเหรอ ฮะ ต้องฟังสองรอบนะ แสดงว่าเนี่ยชราเข้ามาแล้ว ภาครับบ่ค่อยดีแล้วเอ็นเหรอ เออ ถ้าเรา สัจธรรม สมัยเราอ่อนนะ อู้อย่างปั๊บได้ยินเลยอะ ครับ ใส่ปิ๊งๆ อะ เนี่ย เฮาตวยใจ๋มัน แต่มันสับปะรี่เนี่ย บอกว่า ครับ สับปะรี่ มันบ่ใจ้ของเฮาแต๊ ขยับไป อันตี้สอง นอกจากเฮาสร้างศรัทธาขึ้นมาแล้วมั่นคงแล้ว ตอกหลักลงไป เนาะ ได้ขุมทรัพย์อันตี้นึ่งแล้วก็ตั๋วศีล อันตี้สองนี่ศีลแปลว่า ข้อวัตรปฏิบัติ ก๋ายวาจ๋าใจ๋สะอาดบริสุทธิ์ อันนี้เป๋นสุจริตตึงสามอย่าง ตี้เปิ้นฮ้องว่าศีล อันนี้เป๋นอย่างใดครับ เป๋นทรัพย์อย่างใด ศีลเป๋นทรัพย์อย่างใด มีศีลเป๋นทรัพย์เนี่ย มีศีล เป๋นทรัพย์ เทียบเหมือนกับแผ่นดินทั้งแผ่นดินน่ะ ครับ ต้นไม้ต้นตอกสิ่งก่อสร้างทุกสิ่งทุกอย่างอยู่บนแผ่นดินน่ะ ถ้าแผ่นดินล่มเหรอ ครับ อย่างอื่นก็ล่มมาตวยนะ ยุบไปหมดเลย ยุบไปหมด อันนี้ขอยกตั๋วอย่างเรื่องความหวังอยู่ในติกนิบาตหมวด 3 เนาะ ครับ พระองค์ตรัสไว้ในเรื่องความหวังสามประการ ประการที่หนึ่ง คนที่ไม่มีหวัง ครับ อันที่สอง คนมีหวัง ครับ อันที่สาม คนที่มีความหวังอันหมดไปแล้ว ครับ อันที่หนึ่ง คนที่บ่มีหวังคือหยัง คือพระราชาสมัยก่อนนะ คือพญาเจ้าเมืองเปิ้นเสด็จเลียบเมืองเนี่ย เปิ้นไปตรวจดูบ้านดูเมือง เปิ้นขี่ขอจ๊างออกมาหรอ ครับ แล้วตุ๊กตามันนั่งอยู่ข้างก๋ำแปงเมืองหั้น หันพญาเจ้าเมืองขี่ขอจ๊างมา ครับ เสด็จเลียบเมืองเองอะ มันก็ตั้งความปรารถนาว่าอยากจะเป๋นพญาเจ้าเมืองขี่ขอจ๊าง อ๋อ ใค่เป๋นอย่างอั้นพ่อง นี่เนาะ พุทธองค์ว่าเป๋นไปบ่ได้ เพราะว่า เพราะมันเป๋นตุ๊กตานี่ บ่มีสิทธิ์เนี่ยไปเป๋นพญาเจ้าเมืองขี่ขอจ๊าง ได้กะกึ๊ด ได้กะกึ๊ด อ๋อ ครับ นี่อันที่หนึ่ง อย่างที่สอง รัชทายาท ครับ อาจ๋ารย์เกยดูหนังจีนบ้างวะ จิ๋งเจิ้ง องค์ชาย ครับ สี่ องค์ชาย 14 อย่างเนี้ย แย่ง ครับ สมบัติของฮ่องเต้กั๋นหรอ หมู่องค์ชายตังหลาย ครับ ตังหลาย หมู่อ๋องตังหลายเนี่ยนะ ครับ เขาเป๋นลูกฮ่องเต้หมดอะ และหมู่อ๋องตังหลาย และหมู่รัชทายาทนี่เขามีสิทธิ์ตี้ได้เป๋นฮ่องเต้เหมือนกั๋นหมด ครับ ว่าตี้หั้นแล้ว ว่าตี้อะ ครับ เขาต้องมีสิทธิ์นะ เพราะเขาเป๋นอ๋องหรอ ครับ เป๋นลูกฮ่องเต้หรอ แน่นอนอยู่แล้ว แน่นอน แน่นอน ครับ เนาะ ในตี้สุดเขาจะต้องได้เป๋น ครับ แต่ต้องแย่งกั๋นหน่อยเอกอะ หมู่อ๋องตังหลายอะ ครับ แต่เขามีสิทธิ์อะ เขามีสิทธิ์ตี้ได้เป๋นฮ่องเต้ ครับ และประก๋านตี้สาม คนผู้มีความหวังอันหมดไปแล้ว เหมือนกับพญาเจ้าเมือง ได้รับมรุฑาภิเษกเป๋นพญาเจ้าเมืองละ ครับ แล้วบ่ต้องเป๋น หวังว่าเป๋นพญาเจ้าเมืองอย่าง เป๋นอยู่แล้ว เปิ้นเป๋นอยู่แล้ว เปิ้นเป๋นฮ่องเต้แล้ว ครับ แล้วมาเทียบกับว่า ครับ ในศาสนาเนี่ย ถ้าคนบ่มีศีลเนี่ย เอาเรื่องศีลข้อเดียวเลยนะ ครับ ถ้าบ่มีศีลเนี่ย หมดสิทธิ์ เทียบเหมือนกับตุ๊กตา หวังได้เป๋นพญาเจ้าเมืองอะ อ๋อ ลิบหลี บ่ใจ้ลิบหลี บ่มีหวัง มีหมดสิทธิ์เลย หมดสิทธิ์ เหมือนกับคนบ่มีศีลหวังมรรคผลนิพพานของพระพุทธเจ้า บ่ได้ละ บ่ได้เลย อ๋อ ตัดเลยอะ ครับ เป๋นนิวรณ์ เป๋นดอยขวางไว้เลย เกิ่งไว้เลย เกิ่งเลย มี ครับ สิทธิ์ตี้ได้เป๋นพระอริยเจ้า อ๋อ มีสิทธิ์ตี้ได้บรรลุธรรมของพระองค์ ครับ เหมือนกับตุ๊กตาหวังได้เป๋นพญาเจ้าเมืองฉะนั้น ได้แค่คิด ได้แค่คิด ครับ ได้แค่หวัง ได้แค่คิด แต่หมดสิทธิ์ไปแล้ว หมดสิทธิ์ ด้านที่สอง ครับ หมู่อ๋องตังหลาย อย่างหมู่รัชทายาทตังหลาย หวังได้เป๋นฮ่องเต้น่ะ ครับ เหมือนกับคนมีศีล อ๋อ มีศีล มีศีล หวังว่าได้เป๋นพญาเจ้าเมือง หวังว่าได้เป๋น ครับ พระอริยเจ้า อุ่นใจ๋หั้นแล้ว อุ่นใจ๋เลย อ๋อ เออ ตั๋วเองต้องมีสิทธิ์แน่นอน ครับ ถ้าตั๋วเองมีศีลหรอ อยู่ในอันนั้นก็ นี่ ครับ คุณสมบัติตี้ได้เป๋นนะ ครับ เข้าเก๋ณฑ์ละ เข้าเก๋ณฑ์ เข้าหลักเก๋ณฑ์ละ แล้วประเภทที่สาม ครับ อย่างพระอริยเจ้าตังหลายเปิ้นบ่ต้องหวังแล้ว มีอยู่แล้ว เปิ้นเป๋นของเปิ้นอยู่แล้ว อย่างเนี้ย ครับ ศีลตั๋วเนี้ย เปิ้นบ่ต้อง มีอัตโนมัติ เป๋นกฎเป๋นระเบียบ อย่างเปิ้นเป๋นของเปิ้นของเปิ้น ครับ แล้วบ่ต้องว่า จะหวัง ครับ เป๋นพญาเจ้าเมือง เพราะเปิ้นเป๋นอยู่แล้ว เป๋นไปโดยปริยาย อัตโนมัติอยู่แล้ว อันนั้นเรียกว่าพระอริยเจ้า เปิ้น ครับ เป๋นของเปิ้นอยู่แล้ว เปิ้นมีศีล เปิ้นเป๋นตั๋วศีลของเปิ้นอยู่แล้ว นี่อ่ะ ศีลสำคัญ เนี่ยนะ อุปมาอีกเนาะ เนี่ย เฮาสรุปศีลนะเนาะ สีเลนะโภคะสัมปทา ศีลเนี่ยก็ทำหื้อเฮามีโภคะสมบัติ และตั๋วศีลเปิ้นก็เป๋นสมบัติตวยเลย สมบัติในโลกนี้ตวยนะ ครับ ถ้าคนขี้โกง คนขี้ลักขี้จก คนบ่ดีบ่ดังนะ ใผไปก๊าไปขายตวยอะ ครับ ศีลเลยมีความสำคัญต่อมนุษย์เฮา ต่อสังคมเฮา ญาติโยมลองสำรวจผ่อเนาะ คนไหนมีศีลมีธรรมอะ ครับ คนไหนก็อยากก๊าอยากขายตวย เพราะกิ๋นก็กิ๋นได้เมิน ซื่อสัตย์เหรอ กิ๋นเมินนะ ครับ และสมบัตินี่บ่ใจ้สมบัติในโลกนี้อย่างเดียวนะ ครับ เป๋นป๊าเถยยังตวยนะ เป๋นเสบียง เป๋นห่อข้าวเดินทางในโลกวัฏ ครับ สงสารตวย ศีลนี่นะ อ๋อ เป๋นโภคะ ครับ อ้าว เมื่อเฮามีศีลแล้วก็ นี่พูดติง สำรวจ ตั๋วตี้สามนี่พูดติงอย่าง ครับ ตี้ว่าตะเกีย เนี่ย เฮาสรุปศีลนะ อ๋อ ตี้ว่า ครับ มีความหวังสามอย่างนั่นนะ อันตี้สาม สมบัติอริยทรัพย์อันตี้สาม ขุมตี้สามก็คือหิริ หิรินี่แปลว่าความละอาย ละอายต่อบาป ละอายต่อความชั่ว ละอายต่อก๋านจะทำบ่ดี เนี่ย เป๋นอย่างใดครับ เป๋นทรัพย์เนี่ยใด หิรินี่ พวกสองตั๋วนี่เลย มา ครับ มาตวยกั๋น เอามา เปิ้นมันทำหมวดสองเหรอ หิริโอตตัปปะ เนี่ย เออ ครับ อายบาปเกรงกลัวบาป ต้านอุปมาว่าไว้นะ ครับ อ๋อ อุปมาว่า คือความขยะแขยงบาปนั่นน่ะ ถ้าคนมีศีลมีธรรม และคนมีธรรมะธัมโมเนี่ย ครับ หันบาปตังหลาย เปิ้นเทียบว่านะ ถ้ากลัวก็กลัว หิรินี่มันละ ครับ ละอาย โอตตัปปะแปลว่าความเกรงกลัวหรอก ครับ เทียบสองอย่างว่า เหมือนกับคนแต่งตั๋วงามๆ เนี่ย ครับ คือโดดลงไปในหลุมส้วม เปิ้นว่าน่ะ หลุมคูดหลุมมูดเลยนะ เอาเนาะ ไปเอาได้นะ เออ แต่งมาดีแล้ว มันก็น่าขยะแขยง น่ารังเกียจ มันมีเชื้อโรค มันเหม็น มันมี ครับ สปะอยู่ในหลุมคูดหลุมมูดนั่นแหละ ครับ ก็เทียบขนาดนั้นเลยนะ ถ้าคนมีศีลมีธรรมเนี่ย จะหื้อเขาไปทำบาปนี่ไม่ไปว่ะ เอาแล้ว เออ กลัวแล้ว อายแล้ว ถ้าโอตตัปปะนี่กลัว กลัวอย่างใด กลัวเหมือนกับเปรียบของงูเห่าอะ ครับ มันจะฉกหัวอย่างใดอะ งูเห่ามันอยู่ใก้เนี่ย ครับ ก็ต้องกำขว้างไก๋ๆ ล่ะ ครับ ถ้าคนไหนบ่ต้องนักต้องหนา อย่างแค่มีสองตั๋วเนี่ย แค่มี ครับ หิริโอตตัปปะเนี่ย เป๋นเตวดาเลย อ๋อ ตั๋วเป๋นคนเนี่ย แต่ใจ๋เป๋นเตวดาไปแล้ว ครับ อันนี้เป๋นสมบัติอย่างยิ่ง เป๋นสมบัติของเตวดาเลยนะ ครับ ตั๋วเป๋นคนก็จริงอะ แต่ใจ๋เป๋นเตวดาไปแล้วเองอะ อ๋อ สองตั๋วนี้พ่วงกั๋นเนี่ย อยู่ตวยกั๋นเป๋นธรรมะหมวดสอง หิริโอตตัปปะ หิริแปลว่าความละอายแก่ใจ๋ โอตตัปปะความเกรงกลัวเหรอ ตี้เฮาท่องกั๋นน่ะ อันนี้เป๋นหลักธรรม เป๋นหมวดสองก็ได้ แล้วเปิ้นจัดเข้ามาในอริยทรัพย์ทั้งเจ็ด ก็คือข้อสามกับข้อสี่ อยู่ด้วยกั๋น อยู่ด้วยกั๋น เอา ข้อห้า พหุสัจจะ พหุสัจจะนี่เป๋น แปลว่าหยังครับ อย่างอี่ป้ออี่แม่เขาคนเฒ่าคนแก่เนาะ ถ้าว่าพหุสัจจะได้ยินได้ฟังนักๆ จ๋ำนักนี่บ่ใจ้นะ อ๋อ ครับ งั้นต้านมหาปริญญาเก้าตังหลาย ต้านมีปริญญายาวเป๋นวาวา มันก็ได้เป๋นพระอรหันตากั๋นหมดก่ะ หรือต้านตุสสะโพธิละ เฮียนจบพระไตรปิฎกมา ครับ แต่พุทธเจ้าจื้อว่าสิกขี เวสสภู กกุสันโธ โกนาคมโน กัสสโป ห้าพระองค์นะ ครับ ถ้าหกพระองค์จุ่นพุทธเจ้าเฮาเนี่ย โกนาคมโน กัสสโป ห้าพระองค์นะ ครับ ถ้าหกพระองค์จุ่นพุทธเจ้าเฮาเนี่ย ท่องจ๋ำหมดพระไตรปิฎก ครับ เจอผู้ใดเป๋นพหุสัจจัญจะ คือแปลว่า อันเป๋นผู้ได้ยินได้ฟังนักละ ครับ เพราะนั้น กำว่าพหุสัจจัญจะตั๋วเนี่ย บ่ใจ้ว่าได้ยินได้ฟังนัก อันฮู้นัก เฮียนนัก บ่ใจ้นะ ครับ หมายความว่า ถ้าโดยความหมาย เอาธรรมของพุทธเจ้าข้อใดข้อนึ่งเนี่ย มาปฏิบัติ มาปฏิบัติน้อมเข้ามาใส่ตั๋วเก่า ครับ สามารถจะประพฤติปฏิบัติธรรมได้อะ เอาเรื่องตานก็แล้วกั๋น ครับ อันเฮาจะห้ามตึงตานวันค่ำคืนฮุ่ง มันก็บ่ ครับ เป๋นตานนะ ต้องทำเลย เป๋นทฤษฎีอะ ลงมือ เออ แค่เอาตางบาตรเดียวหย่อนใส่บาตรตุ๊เจ้า เอา เป๋นตานเลย เออ เอาห่อข้าวห่อเดียวยื่นหื้อตุ๊กตา ครับ มันเป๋นตานละ ถือว่ามีคนคนนึ่งไปยืนอยู่ฮิมโต้ง ครับ พรรณนาเรื่องโต้งวันค่ำอะ อวดกับโต้ง อ๋อ โต้งนา อันหัวแล้วไป ไปตี้ไหน ไปตางใต้ปู้นน่ะ ครับ อันศรัทธาบ่บอกว่าใผเนาะ ครับ โอ้ โต้งคนไทยนี่มันหยังกว้างแต๊กว้างว่าสุด เจ้นหูเจ้นต๋าเขาเนาะ ครับ พอฟังปู้นฟังเป้ แล้วดำอาหารน่ะ ครับ โต้งแถวบ้านเฮามีน้อยเดียว บ่ใจ้นัก แถวอยุธยาสิงห์บุรีเนี่ย ก็ ปะโธ่ ก็ว่ามาอวดว่าบ้านตั๋วเก่าโต้งมันนัก แล้วสู่เขา ครับ มีนากี่ไฮ่เนาะ นามีสักห้อม มีสักห้อม ก็ยังว่าบ้านตั๋วเก่ามี ขนาดน้อยก็ยังมีตั๋วเปิ้นสักไฮ่อะ ครับ แล้วก็ไปอวดของคนตางใต้ว่านาเปิ้นสุดเจ้นหูเจ้นต๋า อันนี้เหมือนกั๋น ครับ พาหุสัจจัญจะนี่เหมือนกั๋น แต่ก็อวดของเศรษฐีเปิ้น ครับ แต่ก็อวด โอ้ ครูบาอาจ๋ารย์ตั๋วนั้นเปิ้นปฏิบัติดี ปฏิบัติชอบ เปิ้นเฮียนนัก เปิ้นฮู้นัก ครับ มันก็ไปอวดโต้งเปิ้นนั่นน่ะ เฮาต้องปฏิบัติเป๋นของเฮา เอาของเฮา แค่ตานอย่างเดียว หย่อนเข้าไปในบาตรตุ๊เจ้า สำเร็จเลย สำเร็จเลย ครับ อย่าไปห้าม เป๋นตาน คำว่าห้ามตั๋วเนี่ย อันบางคนบ่เข้าใจ๋คำว่าห้ามตั๋วเนี่ย ครับ คือพาหุสัจจัญจะเฮียนนักฮู้นัก ได้ก็ไปอวดโต้งเศรษฐีเปิ้น ครับ ต้องลงมือ ต้องลงมือ ลงมือปฏิบัติเลย โอปนยิโก แม้แต่ข้อเดียวอะ ครับ ก็ขึ้นชื่อว่าเป๋นผู้เฮียนนักฮู้นักแล้ว ข้อใดข้อนึ่งก็ได้ เอาข้อใดข้อนึ่ง อ๋อ อย่างแม่เขาเนี่ย อันอาจ๋ารย์เกยถามเหมือนกั๋นนะ ครับ เวลาเขาอู้หัวข้อธรรมหลายๆ ข้อนะ ครับ อี่แม่ฟังแล้วเป๋นไดพ่อง ม่วน ม่วน ม่วนจังใดก็ม่วนนะค่ะ แล้วก็ คนเฒ่าเปิ้นมีความสุขเนาะ แต่ว่าอธิบายบ่ได้ บ่ได้ ได้ความสุขใจ๋ แล้วจ๋ำก็บ่จ๋ำ เปิ้นบ่จ๋ำนะ อิ่ม เปิ้นอิ่มขนาดนั้น เปิ้นได้กิ๋นนะ ได้กิ๋นได้อิ่มขนาดนั้น อันนี้ขึ้นชื่อว่าพาหุสัจจัญจะเหมือนกั๋น แม่น อันนี้ใจ้ ครับ ณ ปัจจุบัน เอาปัจจุบันนั่นเลย ครับ ข้อตี้หก ทรัพย์ขุมตี้หก จาคะ จาคะนี่แปลว่าบริจาค หรือว่าตาน จาคะ จาคะคือเสียสละก็ได้ บริจาคก็ได้ อันนี้เป๋นทรัพย์อย่างใดครับ กำว่าจาคะนี่ จะเหมือนตานก่อ อันเดียวกั๋นก่อ อันเดียวกั๋น จาคะนี่อัน มันจะมีพ่วงกำว่าปริจาคะด้วยนะ อ๋อ ครับ ตานนี่มีสามระดับหรอ ครับ ธรรมดา เรียกว่าปริจาคะ ครับ สูงสุด มีสี่ บ่ใจ้สาม ครับ ปริจาคะสูงสุด ถัดลงมาเรียกว่าปฏิการะ ครับ ปฏิการะคืออันนึกเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์นี่ก็ ครับ แล้วก็ตาน รายตี้สาม สังคหะ ครับ อนุเคราะห์จ้วยเหลือ อย่างอาจ๋ารย์ว่าออฟโรดตะกี้ ครับ หมู่นี้หมู่จ้วยเหลืออันหมู่ส่วนรวมหรอ ครับ หมู่พวกกู้ภัย หรือ อสม. ไปเดี๋ยวเนี่ย ครับ ต้องหมู่ตังหลวงเปิ้นเต็กหัวนะ ต้องทำงาน โควิดหาย โอ้ เป๋นศูนย์หมด แล้ว ยุงลายมาเนี่ย โควิดหาย ยุงลายมา แต่ว่าอันหมออนามัยอย่างไปวัดเป๋นหมู่ ปะโธ่ ไปกวด ลูกน้ำยุงลายตรวจกั๋นก็มาเดี๋ยวนี้ หน้าผมทำกระถางไว้ มันเสีย ครับ น้ำมันขังนั้น หมอหันไปถ่ายรูปผม มองแม่ มองแม่ ความ ฟ้องเลยเนาะ มันอยู่ใน ครับ อยู่ในกระถางต้นไม้วันนั้นเขายังหันอยู่นะ ครับ ก็เอาไฟฉายส่องอย่า ไฟฉายไป อาจ๋ารย์มีก่อ มีก่อ ไฟฉายไปตวยส่อง ปะโธ่ อันนั้นมาโคอันตันหั้นตันนี่เนอะ ไล่ความหมดอะ ได้เอกอะ เฮาเยียะได้อะ เฮาเยียะได้อะ หมู่นี้มีเป๋นหมู่สังคหะเหรอ อ๋อ หมู่นึกเถิง สงเคราะห์ ส่วนรวม นะ อินดูเขาเหมือนกั๋นนะ นะว่าเป๋นยุงลาย เป๋นนั่นไข้เลือดออกหื้อคน เดือดร้อนตึงบ้าน อินดูเขาเหมือนกั๋นนะ ต้องมาสร้างเขต ปี สร้างหยัง 2 ปี๋ก่อนก็โรคชิคุนกุนยามาตี้ห้วยเปาโยง บ้านใต้ห้วยเนาะ ตึงหมดเลยเนาะ ปัดมันเดือดร้อนเถิงกั๋น คุณหมอเหรียญเปิ้นจะปลดเกษียณละ อายุ 59 แล้วอะ ครับ ส่งท้ายเลยเนาะ ส่งท้าย เดือดร้อนไปเถิงอัน ครับ สาธารณสุขจังหวัดว่ะ ปะโธ่ ครับ โรคมันรุนแรงเลาะ โควิดนี่เฮายังฮู้เป๋นคนนะ แต่ยุงนี่เฮาบ่ฮู้ตั๋วใดเป๋นตั๋วใดมาจี้เฮาเนี่ย เนาะ นั่นก็ ก็เอาฝากลวดตวย แล้วก็ ดูแลบ้านจองรอบ อันสุดท้าย ครับ อันในหมวดของอัน ไปผ่านอย่างเตี้ย เอา ไม่ใช่ อันหมวดของอันเจตานี่ก่ะ จาคะเนี่ยก่ะ นั่นก่ะ สังคหะ ครับ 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 คือหันคนตี้ด้อยกว่า หันคนตี้ด้อยกว่าแล้ว แล้วไปจ้วย อย่างคนเปิ้นเป๋นเศรษฐีมั่งมีสีสุข ครับ เพื่อทุนก๋านศึกษาละอ่อนเนี่ย ครับ ครับ เดี๋ยวไปได้ตู้ปันสุขเนี่ย อันนี้ก็จาคะเนี่ย อ๋อ อันนี้เขาก็เสียมากว่า ครับ อัน บ่ว่าละ ตั้งแต่นี้บ่ว่าละ เอาตั้งดีๆ ตู้เนี่ย ตู้เนี่ย โอ้ ก็มีหมดแล้วเนาะ บางคนเอาถุงไปใส่อะ เปิ้นใส่ได้ก็คดของเปิ้นหมดก็มี เปิ้นเอาใส่กับตั๋วขนออก เปิ้นจะใส่กับตั๋วขนออก เออ สะปะ เออ เพราะนั้น กำว่าจาคะเนี่ย มีอยู่สี่ตั๋วนี่เนาะ ครับ แจกแจงออกมาเป๋นสี่ตั๋วนี่ คือปริจาคะสูงสุด ครับ หื้อเพื่อขัดเกลาจิตใจ๋หื้อผ่องใส ครับ จะได้เป๋นพระอริยเจ้าไปเบื้องหน้า ได้เป๋น เขาเรียกว่าทรัพย์สมบัติไปหน้าคือ ครับ ปาเถยยังเนาะ สูงกว่าปาเถยยังคือหยัง คือปริจาคะสูงสุดเถิงกับเป๋นพระอริยเจ้าเลย อ๋อ เอาสูงสุดขนาดนั้นเลย สูงสุดขนาดนั้นนะ ครับ อย่างพระเวสสันดรนี่เปิ้นจะจัดอยู่ในไหน จัดอยู่ใน พระเวสสันดรนี่เปิ้นหว่างโพธิญาณ อ๋อ เออ บ่ใจ้หมู่นี้ เป๋นจาคะก่อ เออ อันยิ่งกว่าจาคะ ยิ่งกว่านั้น ยิ่งกว่านั้นอีก ยิ่งกว่าปริจาคะอีก แต่อย่างบางคนเปิ้นเผินๆ เปิ้นบ่เข้าใจ๋อะ บ่เข้าใจ๋ในก๋านบำเพ็ญของอันพระเวสสันดรน่ะ เนาะ ปริจาคตานลูกตานเมียก็เข้าใจ๋ผิดไปว่าพระเวสสันดรหันแก่ตั๋ว อย่าง เขาไปว่ากั๋นไปอย่างอั้น แต่เขา แล้วเขาถ้าดูยาวไปเหรอ ครับ เอา บ่ต้องนัก เนี่ย แค่ป้อแม่ส่งละอ่อน ละอ่อนบ่ไปโฮงเฮียนนี่นะ ครับ เป๋นไห้เป๋นห้องนะ เคเขาไปนะ เออ แต่กะ แต่กะ ก็เพื่อหยัง เพื่อหวังอนาคตว่าละอ่อนเขาจะได้ไปดี อ่อนตึงบ่ใค่ไป โอ้ เถิงละอ่อนตึงบ่ใค่ไปโฮงเฮียน ต้องฮ้องลุกอะ เคก็เค ต้องเคลากแขนขึ้นรถอะ เออ เคี่ยนก็เคี่ยนอะ เอา เออ อันน่ะ ให้ไว้ไวๆ อะ เพื่ออนาคตของเธอ แต่ละอ่อนเขาบ่เข้าใจ๋เนอะ ป้อแม่นี่ ใหญ่มาเขาจะฮู้ละ โอ้ ว่าป้อแม่หวังดีขนาดไหน ตี้เปิ้นไล่เฮาขึ้นรถ ตี้เปิ้นฮ้องเฮาลุกเจ๊า เอาเฮาเข้านอน เพราะอย่างอี้ลู่นี่ ต๋อนตี้เขาฮู้มาปู้นนะ เขาเถิงจะเข้าใจ๋ อันนี้เหมือนกั๋น พระเวสสันดรเหมือนกั๋น ครับ ต๋อนตี้เปิ้นก่ำลังบำเพ็ญบารมีเนี่ย เปิ้นหื้อลูกหื้อเมียปัญจมหาปริจจาเคเนี่ย ครับ เพื่อจะสร้างโพธิญาณเนี่ย ครับ คนหันแค่ช่วงเท่าเนี้ย อ๋อ แล้วหมู่นั้นบ่าเดี่ยวนี้ไปไหนกั๋นหมดอะ นั่น อย่างกัณหาชาลีก็ก๋ายเป๋นพระราหุลกับพระนางอุบลวรรณา นั่น บ่ใจ้พระนาง นางอุบล ครับ ไปนิพพานแล้ว นางมัทรีคือใผ ครับ คือยโสธราพิมพาก็ไปนิพพาน พระองค์ปาไปนิพพานหมดแล้ว ไปหมดแล้ว อันนี้ไปตวยกั๋นตึงหมู่เลย เอาไป เปิ้นปากั๋นไปตึงหมู่แล้ว เปิ้น ครับ เพราะหยัง เพราะเปิ้นสร้างฮ่วมกั๋นมา เกื้อกั๋นเนาะ เออ เกื้อกั๋นนะ เกื้อกั๋น เกื้อกูล ปากั๋นไปหมดแล้ว แล้วเฮาไปดูแค่ช่วงสั้นๆ นะ ดูหนังต๋อนเดียว เออ เนาะ มอกละอ่อนไห้อะ บ่ไปโฮงเฮียนเนี่ย ดูหนังต๋อนเดียว ครับ เอ้า นี่อันนี้ปริจาคะนี่ ปริจาคะ บริจาค จาคะ อันตี้เจ็ดเป๋นขุมทรัพย์ตี้เจ็ด ฮ้องว่าปัญญา ปัญญาคือความฮู้ ครับ ความฮู้ ความเข้าใจ๋ อันนี้เป๋นทรัพย์อย่างใดครับ ปัญญานี่ รวมนี่หมดละ ครับ มาลง ถ้าปัญญามีตั๋วอย่างอื่นก็เป๋น อ๋อ เป๋นลูกพ่วงมาหมดอะกะ มาลงตันนี้ มาลงตันนี้ อ๋อ ถ้าคนมีปัญญาได้หาทรัพย์สมบัติในโลกนี้ได้วะ ยากครับ ครับ สมบัติมีทั้งโลกนี้นะ ครับ ทั้งโลกหน้า ทั้งอย่างยิ่งคือ อันถ้าอู้เถิงตี้เฮาเรื่องประโยชน์สามอย่างเฮาได้เฮียนกั๋นหมดเนาะ ครับ ทิฏฐธรรมิกประโยชน์ ประโยชน์ในโลกนี้ก็ต้องฮ่ำต้องเฮียน ครับ ต้องอุอากาสะ ต้องหมั่น ต้องขยันเนี่ย ครับ ทรัพย์สมบัติเถิงมา ถ้าบ่ต้องมีอย่างเฮา อย่างนางวิสาขาเนี่ย เฮาเกยเทียบกั๋นเนาะ ครับ อันนั้นเปิ้นกาบจ้อนเงินจ้อนทองมาหรอก เกิดมาปะเลย อันนั้นเปิ้นคนบุญ ครับ อันนั้นมันบ่ต้องถามแล้ว คนบุญเปิ้นของเก่าเปิ้นนัก มีอยู่แล้ว แต่ถ้าเฮาคนธรรมดาเนี่ย ต้องอุอากาสะ ต้องหมั่นนะ ต้องหมั่น ต้องขยัน ครับ ทิฏฐธรรมิกประโยชน์นี่เถิงได้ เถิงมีขึ้นมา ครับ ปัญญาของโลกนี้นะ ถ้าปัญญาตังไปแน่ ปาเถยยังตี้เฮาเดินทางในโลกวัฏสงสาร เฮาเยียะอย่างใดอะ เนี่ย เฮาจะเยียะอย่างใดอะ ตั๋วเนี่ยคือเรียกว่าปัญญา เฮาสะสมอย่างนั้น ก็สั่งสมแต่เฮาเริ่มต้นมาตั้งแต่เตี้ย ครับ ทั้งหมดเนี่ย ตั้งแต่ศรัทธาขึ้นมาเนี่ย ครับ ต้องสั่งสมตั๋วนี้ เถิงจะเป๋นปาเถยยังต่อไปในโลกหน้า อ๋อ และปรมัตถประโยชน์ ประโยชน์อย่างยิ่ง ครับ ก็เอาหมู่นี้น่ะ มันจะขยับเขยื้อนขึ้นไปหรอก ครับ จากปาเถยยังจะขยับเป๋นปรมัตถประโยชน์ ประโยชน์ของก๋านขัดเกลาอย่างยิ่งเนี่ย ครับ จะได้โดยพุทธเจ้าไปเองอะ เอา อันนี้ก็คือทรัพย์ทั้งเจ็ด เออ แล้วปัญญานี่ เนาะ ไม่เกิดขึ้น จะเกิดขึ้น กี่ทาง ครับ สามทาง หนึ่ง หนึ่ง สุตตมยปัญญา ครับ ต้องฟัง ต้องเฮียน ต้องฟังตวย ต้องอ่านเองอะ มันนี่ ครับ อยู่ในกลุ่มเดียวกั๋นหรอก ครับ ละอ่อนอยู่ในโฮงเฮียนก็ได้ ครับ ฟังครูสอน หรือครูบาอาจ๋ารย์เปิ้นอยู่บนธรรมาสน์เตศน์ ครับ หรือเฮาไปอ่านเอา ครับ หรือศรัทธาตังหลายฟังตางวิทยุเนี่ย เฮียนฮู้ศึกษาเนาะ ครับ เป๋นผู้ใฝ่ฮู้ใฝ่เฮียนใฝ่ศึกษาเนี่ย อันนี้เรียกว่าสุตตมยปัญญา ครับ สอง จินตามยปัญญา กึ๊ดเนาะ คบหื้อแตกอะ คบหื้อแตก กึ๊ดตวย พิจารณาไตร่ตรอง เป๋นปัญญาของเขาแล้วเนาะเนี่ยนะ ครับ เฮียนมาแล้วเหรอ ครับ ตกผลึกละอี้เนาะ ตกผลึกละ ครับ เฮียนมาละ จะเอาไปใจ๊อย่างใด ครับ และอันตี้สาม ภาวนามยปัญญานี่ คนสมัยใหม่บางทีมันบ่เจื้อนะ ครับ ไปนั่งภาวนาหลับหูหลับต๋า ไปได้ ปัญญาไม่เกิดมาได้นะ ไปหันอย่างหั้นเอง ต้องเฮียนก่ะ ต้องอ่านก่ะ จะไปโคเหมือนเนื้อสามตั๋วเนี่ยนะ ครับ อันใดอันนั้น อันใดอันนั้น ครับ บางคนเฮียนนักแล้วไปว่าคนนั่งภาวนา บางคนภาวนานักแล้วไปนั่ง ว่าหมู่เฮียน หมู่เฮียนมัน เฮียนไปเต๊อะไอ้เนาะ มันปลอมๆ มันนั่นแหละ เฮียนไปก็ เปิ้นก็เป๋นพระเอกของเปิ้นเนาะ จะไป อย่างๆ ไป ใช่ ครับ มันแน่นะ ธรรมะของพระองค์เป๋นอัปปมาโนนะ ครับ คนบางคนเฮียนแล้วปิ๊งนะ พอฟังแล้วมันสะดุดหรอก ครับ ปิ๊งขึ้นมา สว่างไสวขึ้นมา บางคนตรึกตรองคบจ๋นแตกก็ ครับ สว่างไสวขึ้นมาก็มี บางคนฟังอย่างใดก็บ่ตึง มันบ่แตกอะ ต้องลงมือปฏิบัติ อันไปกึ๊ดมันก็บ่แตก ต้อง ครับ ลงมือเดินจงกรม นั่งสมาธิ เจริญสมถะ เจริญวิปัสสนา ครับ มันถึงจะแตก อีกก็มี ครับ มันแน่จะไปคมกั๋นสามตั๋วเนี่ย ปัญญาไม่เกิดขึ้น มันเกิดขึ้นมาอย่างใดก็บ่ฮู้ แต่ละ ครับ คนนะ อ๋อ ถ้าสมัยพุทธกาลดีก่ะ อ๋อ เพราะเลยหมดเลย พุทธเจ้าจี้เลย ฟังเลยอะ ฟังอย่างเดียวอะ เกิดปัญญาเลยอะ ถ้าตี้เขาฟังอย่างเดียวเขาได้ เพราะอย่างพระองค์ฮู้อดีต ครับ ฮู้วาสนา ย้อนหลังไป ย้อนหลังไป เกยสร้างมาอย่างใด เกยทำ ต่อยอดให้เลยอะ ครับ ฮู้รหัสเลยอะ เอา กองใส่ปุ๊บ ไขล็อกเลย แคล็กแคกได้เลย ได้เลย เปิ้นฮู้รหัสหรอก มาเฮานี่เฮายังมาไล่ผ่อเตื้อ ไล่ผ่อเลขผ่อหยัง เดี๋ยวก็ขว้างไปทั่วเลยอะ บ่ฮู้ใผเป๋นอย่างใดพ่องเนี่ย ซุ่มอะ ซุ่มอะ ครับ ซุ่ม บ่ฮู้จริตคน บางคนอาจจะชอบหรือบ่ชอบ เฮาก็บ่ฮู้ ก็ว่าไป เตศไป บอกไปอะเนาะ ครับ อย่าว่าคนอื่น เฮาเองเนี่ย นั่นน่ะ เฮาก็ซุ่มตั๋วอย่างเหมือนกั๋นนะ เฮาก็ซุ่มแต๊กอะ ถ้าอยากปฏิบัติข้อใดอะ ครับ มาเซาะหาเหมือนกั๋นเนอะ เซาะหานักอะ ครับ กลัวจะมาจับนะ คำว่าเซาะหาตั๋วเนี่ย ครับ ศัพท์ธรรมะเรียกว่าปริเยสนา เซาะแสวงหา แสวงหา ครับ ถ้าเฮาบ่แสวงหาได้ก็ พระอริยเจ้านั้นนะ เปิ้นบ่แสวงหา เปิ้นได้ เปิ้นเป๋นเจ้าของแล้วหรอก ครับ ฉะนั้นพวกเฮาตังหลายเฮาต้องแสวงหาเอา ครับ อริยทรัพย์ตังหลายเนี่ย ถึงจะบังเกิดขึ้นมี ครับ เอ้า ญาติโยมลองสำรวจผ่อ ขออาจ๋ารย์ทวน ครับ ตึงเจ็ดข้อ หรือว่าขุมทรัพย์ ตึงเจ็ดขุมนี่ เฮามีไว้เป๋นของเฮากี่อัน ศรัทธา เฮามีหรือยัง มีแล้วมั่นคงก่อ แล้วก็เฮาเจื้อแบบมีเหตุมีผลก่อ อี้นะ ถ้าเฮามีแล้ว หื้อจุ่มใจ๋ไว้หั้นว่า เออ เฮามีขุมทรัพย์ไว้แล้ว ต่อมาศีลเฮามีก่อ ศีลคือข้อปฏิบัติ กรรมสุจริต ก๋ายวาจาใจ๋ เอาง่ายๆ เฮาจะนอนน่ะ ญาติโยมใก้จะนอน เฮาก็สำรวจศีลตั๋วเอง เอาปุถุชนเฮาธรรมดาสามัญก็ศีลห้า เฮาทวนว่าวันนี้วันค่ำเฮา ศีลเฮาครบก่อ ถ้ามีครบเฮานอนหลับสบายละ เฮาไปด้วยศีล ศีลเฮาสมบูรณ์ เฮาอุ่นใจ๋แล้วว่า เออ ศีลเฮาบ่พ่อง ถึงแม้จะไปจากโลกนี้คืนนี้เลย เฮาก็ไปแบบบ่เสียดายโลกอะ เพราะว่าศีลเฮาสมบูรณ์อะเนาะ ก็มีสมบัติอันตี้สองไว้ ปกไปแล้วกั๋นนี่เนาะ อันตี้สาม หิริและโอตตัปปะ สามสี่ลวดกั๋นไปเลย ถ้าเปิ้นแยกออกมา เปิ้นก็จะว่าเป๋นหลักของเตวดา เทวตาธรรม หิริโอตตัปปะนี่นะ แต่อันนี้เฮามาจัดอยู่ในทรัพย์ทั้งเจ็ด แต่ถ้าแยกออกต่างหากของเปิ้นก็จะเป๋นหลักธรรมของเตวดา ญาติโยมทบทวนตั๋วเอง แต่ละวันละวันเฮามีความละอาย เฮามีความกั๋วต่อบาปต่อความชั่ว เฮาบ่เยียะบ่ทำ เฮากั๋วเมื่อใด เฮาสำนึกได้เมื่อใด อันนี้เฮามีละ ทรัพย์ตึงสอง ตึงสาม สี่ นะ อันตี้ห้า อันตี้ห้า พหุสัจจะ เฮาน้อมมาปฏิบัติก่อ เฮาฟัง เฮาบ่ใจ้ฟังบ่ได้ เฮาน้อมมาปฏิบัติ ครูบาอาจ๋ารย์บอกว่า เออ หมั่นเน่อ ปฏิบัติ เปียรเอา ไหว้พระสวดมนต์ก็เริ่มต้นนะ หมู่เฮาตังหลายเนี่ยเริ่มต้น ถ้าเป๋นนักแสดงก็อย่างกับไหว้ครูเหียก่อน ไหว้พระ ไหว้หยัง สวดมนต์ทำวัตรปฏิบัติ สิ่งตี้เฮาบ่เกยปฏิบัติ เฮาลองดู บางทีทั้งชีวิตเนี่ย เฮาบ่เกยนั่งสมาธิเกิน 10 นาทีเลยอะ บางทีก็ท้าทายเหมือนกั๋น แล้วเฮาจะได้ฮู้ว่าสิ่งตี้ครูบาอาจ๋ารย์เปิ้นบอกว่านั่งสมาธิแล้วมันได้อย่างอี้ เฮาก็จะได้ฮู้ ได้ฮู้แล้วเฮาจะอู้กั๋นฮู้เรื่องอี้บ่ได้ แต่ถ้าเฮาบ่ได้ปฏิบัติเหียเลย ตลอดระยะเวลา เวลาก็ไล่ก้นเฮาไปติ๊ก เฮาก็เฒ่าไปติ๊กๆ ภาวนาอย่างใดบ่ฮู้อะ แล้วเฮาจะอู้กั๋นบ่ฮู้เรื่อง เมื่ออู้บ่ฮู้เรื่อง มันอู้คนละภาษา เหมือนกับละอ่อนตี้เขาเฮียนหนังสือแหมสมัยนึ่ง แล้วเฮามาจับแหมสมัยนึ่งเนี่ย อย่างเดี๋ยวนี้ง่ายๆ เนี่ย แต่ถ้าเฮาเพียรตี้จะศึกษา แล้วเฮาก็เอามาปฏิบัติตวย เฮียนฮู้ไปตวย แล้วเฮาจะเข้าใจ๋นะ อันนี้เปิ้นฮ้องว่าพหุสัจจะ ถ้าเฮามีแล้ว เฮาก็จะมีทรัพย์ตึงห้านี่ละ กำนั้น โอ้ อุ่นใจ๋ละเนาะ จะไปเมื่อใดเฮาก็บ่อาลัยละอะนะ อันตี้หก จาคะ เฮาได้หื้อได้ทำมาตลอดก่อเนาะ บ่ว่าจะกี่ครั้ง บ่ว่าจะอาก๋านใด เวลาใด กาละใด ญาติโยมได้ทำมาก่อ โดยก๋านจาคะตั๋วนี้ อย่างตี้ท่านพระครูสุเมธธรรมเสวีเปิ้นได้บอกไปตึงสามสี่ประก๋านเนี่ย อย่างเฮาตังหลาย เฮาอาจจะบ่เถิงขั้นสูงสุด อย่างกับโพธิสัตว์เจ้าตังหลาย แต่ขอหื้อมันเป๋นเหตุเป๋นปัจจัย หล่อเลี้ยงใจ๋เฮาว่า เออ ครั้งนึ่งเฮาได้ทำอะหยังตี้เป๋นบุญใหญ่ตี้เฮาได้สละ ได้ปฏิบัติเป๋นของเฮาแต๊ๆ เนาะ ทำแล้วเฮาเกิดความโล่งอะ ปีติเฮาเกิด อันนี้เฮาจะมีสมบัติตึงหก ต่อไปอันตี้เจ็ด ตี้เจ็ดก็คือปัญญา ปัญญาในก๋านตี้จะฮู้ ตี้จะเข้าใจ๋ เข้าใจ๋เรื่องหยัง คือก๋านใจ๊ชีวิตอยู่ ฮู้ เฮาตังหลายปฏิบัติแล้วตึงหมดหกข้อเนี่ย ก็จะมาลงตัดข้อตี้เจ็ดนี้ อันนี้เป๋นทรัพย์ อริยทรัพย์อันประเสริฐเนาะ ญาติโยมสำรวจตั๋วเก่าก่อนเน่อ ถ้ามีแล้วก็ยิ้มได้ละ เออ ยิ้มได้ละเนาะ ถ้าบ่มีไปเซาะเหีย บ่ยาก บ่เกินก๋ำลังญาติโยมเฮาต้านตังหลายเนาะ เอาละ บ่าเดี่ยวนี้ 4 โมงเกิ่ง โอ้ อู้ไป อู้ไปกั๋นชั่วโมงเกิ่งเนาะวันนี้ พูดยาวเลย ชั่วโมงเกิ่ง เออ ครับ ก็จะได้เปิดสายเนาะ ญาติโยม เปิดสายหื้อญาติโยมได้โทรมา เดี๋ยวอาตมาจะขออนุญาตได้เปิดโทรศัพท์ก่อน ญาติโยมโทรมาแจ้งผลก๋านฮับฟัง จะอู้จะจ๋าก็ขอเจริญปอน เฮาก็จะมาปะกั๋นเวลานี้ วันพูกก็มาปะกั๋นแถม ทุกวันทุกวันเนาะ จันทร์เถิงศุกร์ ถ้าเวลารายก๋านบ่าย 3 นี่ก็จะเว้นวันเสาร์วันติ๊ด แต่ถ้ารายก๋านตี 3 อันนี้ก็มาตึงวันตึงวัน เปิดสายฮับญาติโยม 0998366322 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากฝางนะเจ้า ฝางแจ้งหอลินนะเจ้า ฝางนี่ เหนียวแน่นแต๊ๆ ลูกฝางนี่ เหนียวแน่นแต๊ๆ ข้าเจ้าฟังตึงวันเจ้า ข้าเจ้าบ่ได้ดูทีวีเจ้า ข้าเจ้าฟังกับวิทยุ โอ้ นะกะ ดีแล้วยาย ฟังแล้วเป๋นใดพ่อง หืม ฮะ ฟังแล้วแม่ได้กี่ขุม ขุมทรัพย์เนี่ย หืม ว่าบอกว่าได้กี่ขุม ได้กี่ขุม โอ้โห ขุมทรัพย์เนี่ย เออ ถ้าถามว่าอันตี้ข้าเจ้าออกไปวัดแล้วก็ ท่านพระคุณเจ้าคุณฤๅษีเนื้อปอนแล้วก็ พ่ออาจ๋ารย์เปิ้นว่า เฮานั่งสงบจิตสักกำหน่อยอะ สงบจิตตึงวิปัสสนาตึงกรรมฐาน มันใจ้อันเดียวกั๋นก่อเจ้า เดี๋ยวรอฟังในวิทยุเน่อ เจ้า โมทนา เอา สา เจ้า ไหว้สาเจ้า เจริญปอน อ๋อ กราบไหว้สาเจ้า นมัสก๋านท่านสองต๋นสององค์นะเจ้า จากตังใด โอ้ วันนี้ม่วนแต๊ม่วน ม่วนว่าก๋าน ใจ๋บ่ดี เปิ้นจะบ่ได้ยินนะก้า เออ ไหลคอหาหลาย จะบอกกองบ่าย 3 ไหลมาจับ โอ้โห ดีใจ๋ยงๆ โอ้ โอ้ เออ อยู่ตี้ไหน ชัดเจนแม่ ดีนะเจ้า อ๋อ แม่อินทนิล อยู่แม่สุน้อยเจ้า ฝางเจ้า อ๋อ แม่อินทนิล โยมมีหกข้อเนี่ย อย่างน้อยก็หกข้อเนี่ย มีละ หกขุมทรัพย์นะเจ้า ดีแล้ว เจ้า ดีแล้ว อนุโมทนา เจ้า แม่สุน้อย นมัสก๋านเจ้า 0998366322 0998366322 เจริญปอน เจริญปอน ติดแล้ว โทรจากไหน เจริญปอน ติดแล้วเน่อ เจริญปอนนับหนึ่ง เจริญปอนนับสอง เออ เอ้า อู้เลย นมัสการเจ้า โอ้ โยมพิสมัยลูก โอ้ เจ้า ว่าจะได้ เจ้า นมัสการท่านพระครู สุเมธไปนะเจ้า น่ะ วันนี้ข้าเจ้ามีหยังก่อ เดี๋ยวก่อน กาพย์ยานีตี้แต่งเอาไว้ตวย กาพย์ยานีสำหรับ อันเนี้ยตี้พระครูอู้เดี๋ยวเนี้ย เรื่องทรัพย์อะ อริยทรัพย์อะ เจ้า ลองว่าลอ ลองว่ามาลอ ศรัทธาคือความเชื่อ เชื่อในสิ่งที่ควรเชื่อ ศีลนั้นมีทุกเมื่อ ศีลห้าแปด พระท่านสอน หิริความละอาย จดจำไว้เป็นบทกลอน เกรงกลัวบาปไว้ก่อน โอตตัปปะอย่าละลืม พาหุสัจจะนั้นเป็นคนที่ฟังมามาก ได้ยินมาหลายหลาก เลยรอบรู้สู่ความฝัน จาคะบ้างก็ดี เสียสละไว้เพื่อเป็นทาน ปัญญาจะแตกฉาน เป็นทรัพย์สินกินทั้งปีเจ้า โอ้ สาธุเน่อ อนุโมทนา ตี้มัน ลุงลังตี้วุ่นวายตะกี้นะ อินเทอร์เน็ตมันหลุดเจ้า ตี้มันลุงลังตะกี้กะ เจ้า โทรไปหาตุ๊ลุงกะ เจ้าแม่น เออ โยมพิสมัยโทรหาตุ๊ลุงเลย ตุ๊ลุงอยู่บ่ได้แล้ว ต้านอาจ๋ารย์วิศวัตร เจ้า อ้าว สาธุเน่อ เปิ้นก็ เจ้า เต็งแต๊ พยายามบ่หื้อศรัทธาเปิ้นได้ขาดตอนไป อินเทอร์เน็ตตะกี้เนาะ เจริญปอน สายตี้สี่ เจ้า อันนี้โทรมาจากฝางนะเจ้า เมืองฝาง บ้านหยังแม่ บ้านเสาหินเจ้า แม่เม็ด จื้อแม่เม็ดเจ้า แม่เม็ดอี้ เจ้า แม่เม็ดสมล่างนี่นะ นามสกุลสมล่าง สมล่าง แม่เม็ด อันตี้ได้หกข้อนั่น โอ้ เจ็ดก่ะ เจ็ดก่ะ แม่ ข้อกะ โอ้ เจ้า ได้อยู่ ได้หมดอยู่เจ้า ได้อยู่เนาะ เจ้า ได้ โอ้ ดี ตั้งอันหลวงพ่อวิริยัง เปิ้นมาตั้งอันนี้ตี้วัดเสาหินนี่นะ โอ้ เปิ้นเข้มเนาะ เออ เออ ปฏิบัติเปิ้นเข้ม แล้วก็ปฏิบัติ เดี๋ยวนี้ มาเดี๋ยวนี้เปิ้นพักก่อนเนาะ แล้วก็อัน เจ้าก็จบมาละ จบรุ่นนั้น มันได้จากสามรุ่นมาเดี๋ยวนี้ เขาก็มาจ้วย เนี่ยค่ะ ดีก่ะ ดีก่ะ เฮาได้ฮับเปิ้นมา เปิ้นก็ว่า มันเหมือนกับเฮาดังหลัวดังถ่านเนี่ย เปิ้นว่านะ เออ เออ ถ้าเฮาบ่เติมถ่าน บ่เติมหลัว มันก็จะวอดไปเหีย อีหว่า เปิ้นว่า เออ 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 จ้วยกั๋น แล้วก็ได้ทำทุกวันนะเจ้า ลุกมาก็ไหว้พระสวดมนต์หยัง แล้วก็เดินอัน เดินจงกรมเหีย 15 นาทีเนาะ นั่งสมาธิเหีย 15 นาทีก็แผ่เมตตาเจ้า เสร็จแล้วก็เตรียมตั๋วไปกราบ โอ้ สาธุ สาธุเน่อ เจ้า อนุโมทนา ดีละ ได้ยินได้ฟังอย่างอี้กะจื้นใจ๋เนาะ กราบไหว้สาพระอาจารย์เจ้า โทรจากไหน ป่าเส้าเจ้า ป่าเส้า เจ้า ป่าเส้าอำเภอหยัง อำเภอเมืองลำพูนเจ้า เออ พระอาจารย์ อำเภอเมืองลำพูนยังได้อยู่ ได้กำเสาก่อ ป่าเส้านี่ เจ้า ได้กำเสา เวลา อ๋อ มีลูกค้ามาซื้อของก็ สะ เหีย ไปหื้อกำเนี่ยเจ้า เอาสายไฟมามัดก่ะ จ้ะ สายไฟมามัดต่อหั้น อินดูเปิ้นเหมือนกั๋น อาจารย์ อริยทรัพย์ภายในนี่นะ ถ้าใผมีก็เริ่มแสวงหาแล้วเจ้า โอ้ แน่นอน เริ่มทำแล้วเนาะ เพื่อจะได้เอาติดตั๋วไปในโลกภายหน้าต่อไปนะเจ้า โอ้ นี่แน่นอนก่ะ โยมมา โยมสำรวจผ่อ ตั๋วเก่ามีกี่ข้อ มีกี่อัน ก็พิจารณาแล้วก็ค่อยๆ ไป แล้วก็ ค่อยๆ ไป มันก็เกิดปัญญาตอนสุดท้ายเจ้า เจ็ดข้อนี้มันต้องพยายาม จะบอกใผแต่เฮาฮู้โดยตั๋วเก่าอะเจ้า นี่ พระอาจารย์ เจ้า ปัจจตัง อี้เนาะ เจ้า เป๋นวันจันทร์เจ้า อี้ กา พระอาจ๋ารย์ จะขอเอิ้นไปหาน้องพิสมัยเน่อ เออ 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 เวลาน้องจัดรายก๋าน น้องจะบอกเบอร์โทรศัพท์อย่างพระอาจ๋ารย์นี่แหละเจ้า เออ โยมถ้าฟังเบอร์โทร อ๋อ เปิ้นไปก็รอดมาหื้อกำเด้อ สำคัญ ต้องบอกมันๆ เวลาโทร ไปเบอร์ตี้เปิ้นบอก มันก็ดับจื้อๆ ไว้ละเจ้า เออ ได้บอก บ่ได้ละเจ้า ติดต๋ามรายก๋านเหมือนกั๋นเนาะ เจ้า ติดต๋ามรายก๋านของอาจ๋ารย์สมัครเหมือนกั๋นกา เจ้า อ๋อ กับโยมพิสมัยนี่นะ เจ้า สาธุ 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 กราบไหว้สาเจ้า 0998366322 เจริญปอน สายตี้หก เจ้า เอาเหีย 10 เนาะ เจ้า อันนี้จาก มม มม เจ้า อ๋อ มม มม หายไป 2-3 วันเนาะ มม เนาะ เปิ้นแป๋งคอม วันนั้นตุ๊ลุงอันปัด อันปัดฝนมา มาแต๊หนู มาแต๊เลย อันกันตะกัว เออ โอ้ มาแต๊ว่ะ ตกเลยบ่ ตกเลย ดีกา ใจ้อะ เฮาฟังกรมอุตุอย่า เฮาผ่อกรมอุตุไป เปิ้นว่าอันนี้ เจ้า แน่เน่อเจ้า เออ เจ้า ไปสานะเจ้า ยินดีเน่อ เจ้า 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 สาธุ อ้าว มีเข้ามาแถมสายตี้เจ็ด เอา 10 สายแล้วก็ได้ตอบ ของโยมสายแรกนี่ได้ตอบเมินหน้อย วิปัสสนากรรมฐาน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระคุณสองเจ้า อ้าว แม่สรินทิพย์ บ่ได้โทรมาเมินละ เกาะทุ่งม่าน เออ บ่ใจ้ก่ะ กทม กรุงเทพฯ เนาะ นี่คือโทรมาก๋ำลังใจ๋ท่านพระคุณสองเจ้า เออ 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 กรุงเทพฯ ฝนตกก่อแม่สรินทิพย์ เจ้า เจ้า มันโดด มันเป๋นเจื้อ แล้วก็มันก็หายไปเจ้า เจ้านี่ก็สีอ่อยๆ มาหน่อย หมอกมันกิ๋นลายเนี่ย เออ อ่ะ แล้วเจ้า ฮ้อนขนาดกลัวเจ้า ข่าวเปิ้นก็ว่าอั้นนะ กรมอุตุนิยมวิทยา ไปไหนก็ยากอะ อยู่ไหนก็ลำบาก โอ้ ก็เติงหาบ้านเฮาเนาะ เจ้า เห็ดถอบลิตรเต้าใด แม่ ตั๋วนี้ก็แน่ใจ๋ นี่บ้านเฮาอยู่เจ้า เห็ดถอบกรุงเทพฯ เป็นลิตรเต้าใด แม่สรินทิพย์ อุ๊ย บ่กล้าซื้ออาจ๋ารย์ มันเป๋นแก่ มันเปียน้ำอะ โอ้ มันเหมือนมันสีของเก่าอะอาจ๋ารย์ นั่นได้สดเหมือนตางบ้านเฮา ปีแล้วนี่แม่ก็บ่ได้กิ๋น เออ ดอก ออกจากตางบ้านเฮา ใผจะส่งไปหื้อกิ๋นนะ อ้าว ซื้อมามันก็บ่ลำจ้วย มันบ่เหมือนเฮาบ้านเฮาอะ เนาะ เจ้า ยินดีเน่อ สาธุ สายตี้แปด เจ้า สาธุ อ้าว เจริญปอน สายตี้แปด อ๋อ กราบนมัสการท่านอาจ๋ารย์ โอ้ หลวงพี่แล้วเนี่ย ติดต๋ามกั๋นแต๊ อันขออาจ๋ารย์นั้น ขอสายอาจ๋ารย์สมเด็จครับ ขออู้ เออ อ๋อ ก็นิมนต์ นิมนต์ อู้ตวยกั๋นเนี่ยก่ะ เปลี่ยนค่าย เปลี่ยนค่ายเลยอีกอ่ะ เออ เออ เหมือนกับนักมวยเปลี่ยนค่ายเลย อ่ะ อ่ะ ตุ๊ลุงไว้เล่าเรื่องสะพานจันทร์โสมไว้อ่ะ อ่ะ อ๋อ อ๋อ อ่ะ อ๋อ ยกเลิกไปเลย อ่ะ นี่อ่ะ งัวผิด งัวผิดหัว โควิดอะ เออ เติงกั๋นเน่อ เติงกั๋นเน่อหลวงพี่เน่อ อ่า เออ โอ้ ครับ ท่านอาจ๋ารย์บรรยงก่อนเน่อ สาธุเน่อ ครับ ไหว้สา ครับ คนอื่นมาโทรเนาะ สาธุ เจริญปอน สายตี้เก้า กราบนมัสการพระอาจารย์ทั้งสองท่านเจ้าค่ะ กทม. โยมเปียกโทรจากกรุงเทพฯเจ้าค่ะ เปียกว่าจะได้ ติดตามตลอดเลยเจ้าค่ะ พระอาจารย์ ชัดเจนอยู่เนาะ ชัดเจนเจ้าค่ะ วันนี้โยมก็ฟังทางอินเทอร์เน็ตด้วย แล้วเฟซบุ๊กด้วยเจ้าค่ะ เฟซบุ๊กก็ฟัง อินเทอร์เน็ตก็พอ ฟังแล้วก็ได้ธรรมะ ได้ปัญญา เจ้าค่ะ แรกๆ ทุกอย่างมันก็ต้องใฝ่หานะเจ้าค่ะ แต่พอต่อไป ต่อไปมันเป็นความเคยชินแล้ว อริยทรัพย์ทั้งเจ็ดเนี่ย มันก็จะไปกลายเป็นของเราอัตโนมัตินะเจ้าค่ะ พระอาจารย์ เหมือนว่าเราสตาร์ทเครื่องรถเนี่ย ใหม่ๆ เราก็ต้องเข็นมัน อีกหน่อยนึงพอเครื่องมันติดแล้วมันก็วิ่งของมันไปเองอัตโนมัตินะเจ้าค่ะ เหมือนกันเลย สบายมากเลยตอนนั้น เจ้าค่ะ ธรรมะวันนี้โยมก็ปิ๊งนะพระอาจารย์ กรรมบังคับนะ กรรมบังคับนี่ โอ้โห โยมปิ๊งมากเลย แบบมันมองไปเห็นถึงคำสอนของพระอาจารย์คำหนึ่งที่ว่า โอ้ ในภพนรกนะ ภพที่สัตว์นรกมันไปเสวยทุกข์อยู่ในหม้อนรกอะ แม้จะได้หายใจสัก 1 วินาทีก็ไม่มีอะ คือกรรมมันบังคับอะ กดขึ้นกดลงอยู่ในหม้อนรกอะ จะร้องให้คนช่วยเหลือ มันก็ไม่ได้ โอ้ มันรู้สึกมันอินมากๆ มันอินนะ มันอิน อินแบบ คือมันเหมือนเกิดขึ้นกับเราเนี่ย เนี่ยแหละ มันเป็นผลดีนะเจ้าค่ะ การที่ว่าเราได้ฟังครูบาอาจารย์ แล้วเราน้อมเข้าไปติดตามในธรรมน่ะ มันทำให้เราเกิดแบบปัญญาน่ะ แล้วมันมีความรู้สึกว่าเหมือนมันเกิดขึ้นกับเราอย่างเงี้ย พระอาจารย์ มันทำให้เราละอายชั่วกลัวต่อบาปอะ เนี่ย อันเนี้ยคือเบื้องต้นเลย แล้วต่อไป แล้วเราก็จะไปหาทาน หาจาคะ หาอะไรอย่างเงี้ย มันจะมาของมันเองเลย ขอให้เรารู้จักละอายชั่วกลัวต่อบาป หิริโอตตัปปะนะเจ้าค่ะ เอา สาธุเน่อ สาธุเจ้าค่ะ พระอาจารย์ สาธุ เอาสายสุดท้าย สายตี้ 10 เจริญปอน สายตี้ 10 เจ้า กราบไหว้สาเจ้า อ้าว โทรจากตังใด แม่แฝก แม่แฝก กราบขอบพระคุณ แม่ จ๋ำได้เนาะ ต้านพระครูเปิ้นจ๋ำได้ ขอบคุณด้วยนะเจ้า แม่แฝกดอยสะเก็ดกา ตี้ต้านตังสองได้ตอบปัญหา ข้าเจ้าฟังเนาะ โอ้ โล่งอกโล่งใจ๋ แล้วก็จะปฏิบัติต๋ามตี้ต้านพระครูตังสองได้สั่งได้สอนได้กล่าวออกมา ออกมานะเจ้า แม่ฟังคลื่นไหนแม่ เจ้า แม่ฟังสถานีใด คลื่นใด คลื่น 104 เจ้า ได้ยินชัดดีก่อตี้บ้านแม่น่ะ เจ้า ชัดเจนดีเจ้า บ่ได้เอามือกำเสาก่า บ่กำเจ้า กำเก่าเนาะ เจ้า สบาย สบายเจ้า สบายเนาะ ปกติดีเจ้า ปกติเนาะ แม่ถามเรื่องโลกุตระ แม่แฝกดอยสะเก็ด ยินดีเน่อ เจ้า สาธุ ขออนุโมทนา ปิดโทรศัพท์ก่อนเน่อ เอา พักก่อน ก็คงจะได้ 10 สายตะอี้เนาะวันนี้ ก็สายตี้ 1 เมืองฝาง สายตี้ 2 แม่สูนน้อย สายตี้ 3 โยมพิสมัย สายตี้ 4 เมืองฝาง เสาหิน แม่เม็ด แม่เม็ดอีกอะ แม่เม็ดสมร่าง สายตี้ 5 ป่าเส้า เมืองละปูน สายตี้ 6 ก็ฝาง แม่ปราณี 7 แม่สรินทิพย์ กรุงเทพฯ 8 หลวงป้อมณิษฐ์ หลวงป้อมณิษฐ์ ถาวโร ดอยสะเก็ด หอมบุญ สายตี้ 9 ก็โยมเปียก กรุงเทพมหานคร สายตี้ 10 ก็แม่แฝกดอยสะเก็ด ก็ขอบคุณทุกท่านตี้โทรศัพท์เข้ามา ท่านตี้โทรบ่ตันก็จะไปน้อยใจ๋เน่อ เอาไว้วันปุธหน้า เฮาก็จะได้มาปะกั๋นแถมใหม่นะ ก็มีกำถามจากฝาง เรื่องเวลาไปวัดแล้วก็ใส่บาตรทำบุญฮับศีลฮับปอนแล้ว ป้อหนานก็จะว่า เออ ตั้งจิตหื้อเป๋นสมาธิ ปฏิบัติเจริญจิตเป๋นสมาธิภาวนาเหียน้อยเน่อว่า แล้วเป๋นอันเดียวกั๋นก่อนี่ครับ สมาธิภาวนากรรมฐานนี่ครับ ครับ ต้านพระครูครับ อันนี้เป๋นธรรมเนียมเนาะ ครับ ธรรมเนียมคือข้อบังคับอะ ข้อบังคับแต่ละวัดแต่ละวานะ เวลาทำบุญหื้อตานอะ อันเฮาจะมีใจ๋ มีใจ๋ เพราะว่าอันครูบาอาจ๋ารย์บอกว่าเฮาหื้อตานฮักษาศีล เฮาฮับศีลกับครูบาอาจ๋ารย์แล้วก็นั่งภาวนากั๋นเน่อ ครับ ภาวนาสักกำเนี่ย หื้อได้ครบตานศีลภาวนาเนี่ยก็ อันนี้คือหื้อมันเป๋นเชื้อเป๋นปัจจัย หื้อเป๋นครองของใจ๋ไว้ก่อน ว่าเอาธรรมเนียมเข้าเต็ก แต่ถ้าอยากหื้อเข้าใจ๋กั๋นจริงๆ แต๊ๆ เนี่ย ควรจะไปเข้าคอร์สเนี่ยนะ ครับ ควรจะไปปฏิบัติตี้ครูบาอาจ๋ารย์ อย่างแม่อย่างตี้ว่าเป๋นลูกศิษย์ของหลวงพ่อวิริยังเนี่ย ครับ เมืองฝาง วัดเสาหินนี่เนาะ ครับ เนี่ย ตี้แม่ว่าเข้าคอร์สเนี่ย มันก็แม่เข้าใจ๋หมด อริยทรัพย์นี่ก็มีหมดอะ แต่ครูบาอาจ๋ารย์บอกว่าเหมือนกับหลัว ถ้าเฮาละไป หรือเฮาบ่ซนมา ไฟมันก็จะวอดเนี่ย ครับ เออ เนี่ย แม่เข้าใจ๋ดีมากๆ เลยเนี่ย คืออริยทรัพย์ตังหลาย หรือว่าตานศีลภาวนา หรือเมตตาภาวนาเนี่ย เฮาเป๋นปุถุชนคนธรรมดาเนี่ย มันจะวอดได้ มันจะหมดได้อีกอะ ครับ มันยังบ่ใจ้ของเฮาแต๊เตื้อ อันนั้นก็ต้องเสริมตลอดอะ ต้องเสริม ต้องสร้าง ต้องมี ต้องปลูกขึ้นมาอะ ครับ อันเนี้ย อันนั้นอย่างตี้เป๋นธรรมเนียมบอกว่า เวลาเฮาทำบุญหื้อตานตี้วัดตี้วา แล้วป้ออาจ๋ารย์จะบอกหื้อนั่งภาวนากั๋นเน่อ อันนี้ก็หื้อภาวนาอันใดก็หื้อภาวนาอนุสติเนี่ย อันนี้เรียกว่าระดับสมถกรรมฐานไปก่อนเนี่ย ครับ จิตใจ๋สงบ จิตใจ๋มั่นคงในคุณแก้วสามประก๋าน สุมานั้นยกกำครูบาพระบาท ครับ ตากผ้ามาเนาะ ครูบาเจ้าเปิ้นบอกว่า ชั่วช้างกระดิกหู งูแลบลิ้น อันเต้าอี้ก็เป๋นบุญแล้ว ประมาณ ครับ คือทำอย่างอี้ไปก่อน ถ้าจะทำกั๋นแต๊ๆ ว่า คือเฮาไปเข้าคอร์ส คือไปสมัครเป๋นลูกศิษย์ครูบาอาจ๋ารย์ อย่างแม่เนี่ยเข้าคอร์สเนี่ย อย่างเงี้ย อันนี้คืออันตั๋วแต๊เลยกะ ครับ ไปปฏิบัติสมถะ ไปปฏิบัติวิปัสสนาเข้าคอร์ส ถ้าเฮาได้ทฤษฎีมา ได้หนตางมา แล้วคราวนี้เฮาจะเดินด้วยตั๋วเก่าอะ ครับ เฮาทำด้วยตั๋วเก่านี่มันโล่งลึ่งแล้ว มันมีหนตางแล้ว ทำปฏิบัติด้วยตั๋วเก่าได้นะ แต่เบื้องต้นเนี่ย เบื้องต้นเนี่ยเฮาควรจะไปเข้าคอร์สตี้ครูบาอาจ๋ารย์ก่อน แต่สำหรับธรรมเนียมแต่ละบ้าน แต่ละตี้ แต่ละตี้นี่ บ้านเฮาก็ดีเหมือนกั๋นนะ เปิ้นจะบังคับหื้อว่าหื้อได้ครบเอกอะ หื้อบุญครบว่า ตาน ศีล ภาวนาหื้อได้ครบ ยังบ่เถิงขั้นตี้ว่าจะเถิงกับขั้นปฏิบัติ แต่ว่าจะเป๋นธรรมเนียมไปก่อน ครับ สาธุ พอดีมีอันนี้จะเป๋นหนานกะ ก็ว่าจะเป๋นนักเจ้าบทเจ้ากลอน เปิ้นก็พิมพ์มานี่ว่า อาจจะอ่านไปบ่ถูกวรรคถูกตอนก็ขออภัยเนาะ เปิ้นพิมพ์มาก็อ่านหื้อเปิ้นเนี่ย จื้อบิณหลา โยมบิณหลา อริยทรัพย์ ทรัพย์ภายในภายนอก บอกหื้อเข้าใจ๋ ขยายความใน หื้อฮู้ถี่แจ้ง แจ้งนักแจ้งหลาย ภายในสว่างแจ้งเหมือนหน้าต่างเปล่งจร จิตใจ๋สะอาดสุขสโมสร ดังเวสสันดร ได้ตานลูกน้อย ฟังแล้วม่วนงัน จิตใจ๋เปล่งป้อย ต๋ามฮีตฮอยองค์พระ หิริโอตตัปปะ เป๋นสาระตี้ดี ทะลุทะลวง หันบ่วงอเวจี ในธรรมพระมุนี องค์พระยอดสร้อย อันนี้กลอนเปิ้นฮ้องว่าด้นสดแล้วแน่ อันนี้เนาะ ของโยมเปิ้น เอาครับ เหลือแหม 10 นาที เฮาคงจะได้นิมนต์อาจ๋ารย์ต้านพระครูได้อู้จ๋าร่ำลาศรัทธาญาติโยมส่งท้ายรายก๋าน แล้วก็วันพุธหน้าเฮามาปะกั๋นแถมใหม่ครับ ขอกราบนิมนต์ครับผม 10 นาทีเนาะ ครับ นี่อาจ๋ารย์ว่าด้นกลอนสดเองอะ ครับ แต่จื้อบิณหลา บิณหลา บิณหลานี่เป๋นจื้อนกของตางใต้ปู้นนะ อ๋อ นกกางเขนดงเองอะ ครับ นกบิณหลา บิณหลา บุญธรรมรักษ์ เอ็นโล เปิ้นนะ จื้อเปิ้นนะ นกบิณหลานี่มันจะเป๋นนกตี้หวงถิ่น ตางใต้ปู้นเนาะ ตางใต้ เมืองเหนือเฮาเขาเอามาป่อยมีเหมือนกั๋น บ่อยู่เนาะ เออ อยู่ อยู่ อ๋อ ตั๋วแดงๆ ครับ สีน้ำหมากอะ ต๊องสีน้ำหมาก คอขาว ก้นขาว ไอ้หาง ครับ ยาวๆ อ๋อ ฮ้องม่วน อ๋อ แล้วมันจะอยู่เป๋นกู้ๆ นะ ครับ แล้วมันหวงถิ่น หวงถิ่น ถิ่นนี่มันต้องมีกู้เดียว ครับ มีเขตของเปิ้น มีเขตของเปิ้น อ๋อ และนกอะหยังมาฮ้องหลังใก้ๆ แล้วมันเลียนเสียงได้หมดอะ อ๋อ นกบิณหลาอะนะ อ๋อ เป๋น เปิ้นฮ้องว่าเป๋นจุดเด่นของเปิ้นโลดเนี่ย แล้วหางมันยาว ครับ ครับ แล้วก็งามมากๆ แล้วเสียงก็งาม ตี้วัดมีวะ มี ตี้วัด มี อ๋อ นี่นกบิณหลา นกบิณหลา ครับ แล้วก็ถามต้านอาจ๋ารย์ ต้านพระครูกัลยาณปราโมทย์เนาะ ครับ เปิ้นนั้นเปิ้นเฮียนตางเกษตรมาหรอก ครับ เปิ้นเข้าใจ๋เรื่องนก เรื่องต้นไม้ต้นหยังเนี่ย แล้วก็ ก็สังเกตดีเหมือนกั๋นว่านกบิณหลามันหวงถิ่น ครับ แล้วมันฮ้องม่วน อ๋อ มันมากิ๋นลูกไซนู่นแหละ แต่มันหากิ๋นต๋ามพื้นดินน่ะ ครับ เนี่ย โยมไปตั้งจื้อบิณหลา แต่ว่าจื้อใต้ แต่ว่า อาจจะเข้าใจ๋ กลอนมาเป๋นกลอนเหนือ เออ ฟังแล้วม่วนดี ครับ ครับ แสดงว่าอันชำนาญนะเนี่ย ชำนาญอยู่ ฟังแล้วด้นสดออกมาเนี่ย ครับ ออกมาจากอันจิตใจ๋เลย ครับ เป๋นวรรณกรรม วรรณ อย่างนึ่ง ครับ เบงชอนเนี่ย อันถ้าคนสมัยใหม่บ่ฮู้จักนะ เบงจอน เบงจอน หน้าต่าง หน้าต่าง ครับ ครับ มีในธรรมเหรอ เบงจอนน่ะ เบงจอนน่ะ เป๋นหน้าต่าง ป่อง ป่อง ก็เมืองเฮาว่าป่อง อันเดียวกั๋นนะ ครับ เป๋นภาษาโบราณ ครับ เออ มัน แต่อีกอะนะ อันอาจ๋ารย์ ครับ ว่าหมดเวลาแล้วครับ ก็หมดครับ ค้างแหม 7 นาที ก็จะเปิดสายเน่อ ก็กั๋วว่าสายจะย่นมานัก แล้วเฮาตอบกำถามจะบ่ตัน แล้วจะขำใจ๋ ออกสละหลายสถานีก็หื้อ ครับ หื้อเผื่อเปิ้นจั่วสถานี ครับ เปิ้น เผื่อเปิ้นจะเอาสปอตสถานีใส่ไป เตรียมเข้ารายก๋านต่อไป ก็ ปู๊ดหน้ากับอาจ๋ารย์ธรรมครูก็จะได้มาปะกั๋นแถม ปู๊ดหน้าก็เป๋นวันตี้ 27 เนาะ เดือนไหนเฮาก็ได้มาปะกั๋นอยู่ 4 วัน ก็เจิญญาติโยมติดต๋ามมาฟังกั๋นตี้นี่เน่อ อย่างใดก็อินดูคนเฒ่าตี้เปิ้นบ่ได้ฟังเนาะ คนเฒ่าบางคนก็พยายามแต๊ ไหลไปไหลมา เอามือกำเสาอากาศ กำเสาอากาศก็ซัดกำ สวะก็หายไปเหียเยียะ บางทีเฮาจะบอกหื้อเปิ้นเข้าตางเฟซ ก็คนเฒ่าก็เปิ้นบ่ถนัด โทรศัพท์ก็เป๋นรุ่นเก่าเหีย ก็เปิ้นก็อยู่กับวิทยุต่ออั้นนะ แล้วก็จะเข้าตางแอป ถ้าคนรุ่นใหม่มอก 40 ป๋าย 50 นี่ก็ปอจะได้อยู่ อู้คนเฒ่านี่ก็ตึงบ่เข้าใจ๋อะ จะเป๋นแอปเป๋นหยัง บางทีจะฟังตางโทรศัพท์ เออ เสียงโทรศัพท์เข้ามาก็เสียงตุ๊เจ้าหายไปเหียเยียะ มันก็กังวล คนเฒ่านี่เปิ้นเกยอยู่กับวิทยุ ก็บ่ได้ยินบ่ได้ฟัง ก็บ่เป๋นหยังเนาะญาติโยมเนาะ บ่เป๋นหยัง ญาติโยมก็ฟังต๋นอื่นไป บ่ใจ้เฉพาะก้าอาตมาเขาอย่างเดียว ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์เปิ้นก็มีความฮู้ความสามารถ บ่แน่ญาติโยมฟังเปิ้นไป ญาติโยมอาจจะเข้าใจ๋ หรือว่าจะปิ๊ง อย่างต้านพระครูสุเมธธรรมเสวีก็ได้ ญาติโยมต้องยึดในธรรม อย่ายึดในบุคคล ถ้าเฮายึดในธรรมนี่เฮาจะสบายใจ๋ ฟังใผก็ได้ คะแนนว่าฟังแล้วเฮาเข้าใจ๋ในธรรม น้อมเข้ามาใส่ตั๋ว คือโอปนยิโก อย่างตี้ครูบาอาจ๋ารย์เปิ้นบอก แต่ถ้าญาติโยมยึดในบุคคล เฮาก็จะตุ๊กใจ๋ บ่ได้ยินต๋นนั้นต๋นนี้ก็จะบ่ม่วนใจ๋ พยายามแป๋งใจ๋ของเฮาเนาะ แป๋งใจ๋ของเฮาหื้อยึดในธรรมของพุทธเจ้า อาตมาเขาเพียงแต่เป๋นผู้แนะนำบอกกล่าวเต้าอั้น เป๋นเพียงแต่ผู้จี๊บอกว่าเป๋นอย่างอั้นอย่างอี้เน่อ ส่วนเรื่องจะปฏิบัติหรือบ่ปฏิบัติก็ขึ้นอยู่แต่ศรัทธาญาติโยมเขาจะเลือกเอาเนาะ ครับ ขอนิมนต์ครับ ได้ล่ำลาศรัทธาครับ ขออนุโมทนากับท่านผู้ชมท่านผู้ฟังเนาะ ทางผู้ชมตางเฟซบุ๊กไลฟ์ถ่ายทอดสด ทางยูทูบตี้สถานีวิทยุ 104.5 วัดฝายหินได้ทำไว้ แล้วก็โยมดุสิต ปงเทวีได้ทำไว้เหมือนกั๋น กับสถานีวิทยุหลายๆ สถานีตี้ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเจ้าของรายก๋านและผู้ดำเนินรายก๋านร่วมตวยกั๋นตวย บุญก้ำบุญจูบุญฮักษาเน่อ คิดปรารถนาอันใดตี้ประกอบชอบด้วยธรรมของพุทธเจ้า และขอความปรารถนาของครูบาอาจ๋ารย์ของคณะศรัทธาจงสำเร็จทุกเมื่อทุกประก๋าน สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุข